মা বাবা হারিয়ে পাঁচ ভাই বোন আজ দিশেহারা। আপনারা সাহায্যে পাঠালে তারা করবে ঈদ, জ্বলবে তাদের ঘরে আলো। আসলে ক্যামেরার পিছনে একটা ঘর আছে, ঘর আছে ঠিক আছে, কিন্তু রাত্রে আলো জ্বলে না, কারেন্ট নাই, কারেন্টর লাইনর কাজ করা, মিটার নাই। দর্শক, সবসময় আমি কিন্তু কই আপনারারে, দান করতে প্রয়োজন নয় খুব বেশি ধন, দান করতে প্রয়োজন হয় সুন্দর কতগুলো মন। আর আল্লাহ তাআলায় যারে তৌফিক দান করইন, অউ ব্যক্তি একমাত্র দান করতে পারে। আমি কোম্পানীগঞ্জ উপজেলার, সিলেট কোম্পানীগঞ্জ উপজেলার 5 নং উত্তর রণিখাই ইউনিয়নর কামাল বস্তি গেরামো আছি। আসলে এক বছরর ভিতরে আব্বা মারা গেলা তারার, এক বছরর ভিতরে আম্মা মারা গেলা, 7 মাসর দুধর একটা বাইচ্চা রাখিয়া, বাইচ্চাটাও তারা ফালকা দিছইন। তারার ইচ্ছা বড় অইলে, আল্লায় তারারে তৌফিক দিলে, আল্লায় হুকুম করলে অউ বাইচ্চাটা তারা আনতা। আমি অউ পরিবারো আছি, বড় ছেলের নাম সুমন, বড় মেয়ে ক্যামেরার সামনে, আরোকটা মেয়ে, ছোট্ট একটা বাইচ্চা, চাইরটা বাইচ্চা লইয়া আছি। আর 7 মাসর দুধর বাইচ্চাটা তারা ফালকা দিছইন। আর ক্যামেরার সামনে অউ ঘরটা। এলাকার মানুষে যদি এরারে দান সদকা করইন, সহযোগিতা করইন, আল্লাহ বাস্তে দেইন, এরা খাইন, নয়তো তারা উপাস থাকইন। আমি একটু অউ বাবা যে আব্দুল আহাদ, বছরর শুরুত মারা গেছইন, বছরর শেষ দিকে আবার মা মারা গেছইন, অউ বাবা মা হারা সন্তানর কাছে একটু যাইমু, মেয়ের কাছে একটু যাইমু। বইন গো, তুমি বালা নি? আব্দুল আহাদ। কতদিন আগে মারা গেছইন? এক বছর অইছে, এক বছরর ভিতরে আম্মা মারা গেছইন। ঈদর পোশাক লইছো নি? জি না, লইছি না। আমরা ঈদ করি কুনু পরিচয় নাই, আমরার আব্বা আম্মা নাই, আমরা ঈদ করি কুনু ইয়ে একটু জুরে কইও ভাই তারারে, আব্বা দেশ বিদেশ তনে অনেক দেশ। তুমরার ঘরো বর্তমান অবস্থায় কেমন খাবার আছে? ধরা লাগতো না ভাই, ধরো মনে। কেমন খাবার আছে তুমরার ঘরো? কুনু কিচ্ছু নাই, কেউ দিলে সাহায্য করলে আমরা রানতাম, খাওয়া দাওয়া করতাম। আল্লাহ বাস্তে দিলে সাহায্য করইন গাঁওর মানষে। মানে আশপাশের মানষে সহযোগিতা করলে যদি খাবার দেইন তে তুমরা খাও, নয়তো খাই না। এক অক্ত খাইলে তিন অক্ত খাই না। ঘরো কারেন্ট আছে নি? জি না, অন্ধ, একবারে আলো নাই। সূর্য বিদ্যুৎ একটা আছে, কিছু মেঘ দিলে একবারে আলো নষ্ট অই যায়, আন্দাই। তুমি ঈদর পোশাক লইছো নি? জি না। কেনে? আমরা কেউ দেইন না। আমরার আব্বা আম্মা নাই। তুমার আব্বা আম্মা আছইন নি? জি না। তুমার আব্বাও নাই নি? জি না। আম্মা নাই নি? জি না। আসলে ছোট্ট বাইচ্চা, তারা দুই ভাই, অউ এক ভাই, অউ এক ভাই, অউ এক ভাই, দুই ভাই, আর অউ দুই বইন, আর 7 মাসর একটা বাইচ্চা। আসলে রে বা, আমার চ্যানেলো অনেক মানুষ আছইন, অনেক ফলোয়ার আছইন। আল্লায় আপনারারে বালা অবস্থা রাখছে, বালা দেশো আল্লায় রাখছইন। লন্ডন আছইন, আমেরিকা আছইন, ফ্রান্স আছইন, কানাডা আছইন, ইতালি আছইন, গ্রিস আছইন, বালা বালা দেশো আছইন, সৌদি আরব আছইন, দুবাই আছইন, মালয়েশিয়া আছইন, বাহরাইন আছইন, কত বালা বালা দেশো আল্লায় আপনারারে রাখছইন। দেশো অনেক ভাইয়াইন আছইন যে ব্যবসা বাণিজ্য কররা, দোকানপাট আছে, শিল্পপতি, ব্যবসায়ী, মানবিক ভাইয়েরা বিভিন্ন জাগাত দান কররা। আপনারা ই পরিবাররে যদি 100 টেকা, 500 টেকা, 1000 টেকা করি দেইন, হয়তো ই ঘরো কারেন্ট আইবো, আলো জ্বলবো। হয়তো ই ভাইগুতায় কুনু কিছু করিয়া, দোকানপাট দিয়া, কুনু ছোটখাটো কিচ্ছু করিয়া তার ছোট ভাইগুতার মুখো খানি দিতো পারবো, ছোট ভাইগুতারে পড়াত ভর্তি করতো পারবো, ই বইনগুতারে পড়াইতো পারবো, ই বইনগুতারে বড় করিয়া কুনু বালা জাগাত দিতো পারবো। বড় ভাইর বয়স 13 বছর। বড় ভাইর বয়স যদি 13 বছর অয়, বাবা মার সন্তান, বাবা মারা গেলা, মা মারা গেলা, বড় ফুয়ার বয়স 13 বছর, ই পরিবারর যে পাঁচটা ছেলে মেয়ে, তারা কে দেখবো? চাচা, এমনকি আত্মীয় স্বজন যারা আছইন, তারা মাঝে মাঝে সহযোগিতা করইন, তারার সহযোগিতার মাধ্যমে এরা আছইন। এরিয়ার মানষে সহযোগিতা করইন কিছু কিছু। আপনারা জানইন যে কোম্পানীগঞ্জর পাথরকুয়ারি বন্ধ, পাথরকুয়ারি বন্ধ থাকার কারণে মানুষজন কিন্তু অনেক কষ্টে দিনাতিপাত কররা, কুনুমতে বাঁচরা। ই অবস্থায় একটা পরিবার চালানি আসলে যে ভাইয়াইন্তে দিন শেষে হাজার হাজার টেকা গনইন, মাস শেষে হাজার হাজার টেকা গনইন, লক্ষ লক্ষ টেকা গনইন, আপনারা যদি ই পরিবাররে 1000টা টেকা দেইন, 500টা টেকা দেইন, 200টা টেকা দেইন, 2000টা টেকা দেইন, আল্লায় কমাইতা নায়, এর বদৌলতে আল্লায় দিবা, এর বদৌলতে আল্লায় দিবা। আসলে এতিম চাইরটা বাইচ্চা লইয়া আছি, আর দুধর বাইচ্চাটা ফালকা তারা দিলাইছইন করি আমি রাখতাম পারছি না ক্যামেরার সামনে। তুমরা কুন জাগাত ফালকা দিছো ই বাইচ্চারে? টুকর বাজার। বইনর নাম কিতা? সাদিয়া বেগম। সাদিয়া। ফালকা কেনে দিলায়? আমরা খাবার দিতাম পারতাম না, ফালতাম পারতাম না, বড় করবার সাহায্য নাই। আব্বা কতদিন আগে মারা গেছইন তুমার? এক বছর অই গেছে, এক বছরর মাঝখানো আম্মা মারা গেছইন। এক বছরর মাঝখানো আম্মাও মারা গেছইন। মারা যাওয়ার পরে পরিবারর অবস্থা কিতা অইলো? পরিবারর অবস্থা খুব বেশি খারাপ। আল্লাহ, মানষে সাহায্য করলে আমরা খাইতাম, খাবার গিলতাম, আমরা রানলে মানষে দিলে রান্দিয়া খাইতাম। আর অখন অইলো অনেক ভাই, অনেক বইনাইন বিশ্বর বিভিন্ন দেশো আছইন, বিদেশি ভাই বইনাইন, বাংলাদেশো অনেক, আল্লায় অনেক ভালা অবস্থান রাখছইন। অউ ভাই বইনাইন, চাচা চাচি, তুমরা, আমার যেলা চাচা চাচি, আর তুমরারও চাচা চাচি, মুসলমান ভাই বইনাইন্তরে তুমরা কিতা কও চাইন, তুমরার চাওয়া কিতা? ভাই, মামা রাখতাম, আব্বা আম্মা নাই, আব্বা রাখতাম, আম্মা রাখতাম, তারা সাহায্য করতা আমরা। তারা সাহায্য করতা? ঈদর পোশাক লইতায় নি? তারার ভিতরে যদি আমরার লাগি মায়া থাকে, দিবা। আমরার আব্বা আম্মা নাই তো দেখরা, আব্বা আম্মা থাকলে তো আমরাও কিনতাম পারলাম অনে। আব্বা আম্মা নাই। আমি বড় ছেলেটার লগে একটু কথা কওয়ার চেষ্টা করমু। হালকা সামনে আও চাইন, ওগু কুলো লইলাও। তোমার ভাই নি গো? তোমার ছোট ভাই। তুমি কুলো লইলাও, হালকা সামনে আও চাইন। তোমার নাম কিতা? আসসালামু আলাইকুম, আমার নাম সুমন আহমদ। সুমন আহমদ। আমরা একটা নাম্বার দিয়া রাখছি। তোমার মোবাইল আছে নি? জি না। মোবাইল নাই। তোমার আব্বা আম্মার আইডি কার্ড দি মোবাইল বিকাশ উকাশ করছো না নি? কিছু করছো না? জি না। করতে পারছো না। আসলে তোমার চাচা, আমরা যার মাধ্যমে আইছি, তাজুল, তার নাম্বার আমরা দিয়া রাখছি, তার প্রতি বিশ্বাস আছে নি? জি, বিশ্বাস আছে। যদি কেউ 10 টেকা, 50 টেকা, 100 টেকা, 1000 টেকা, 5000 টেকা, যে যা দান করবা আল্লাহর হস্তে, ই টেকা কুনতা ফাটাইলে তোমরা পাইবায় নি? জি, পাইমু। কি, তোমার আব্বা কতদিন আগে মারা গেলা? তো 1 বছরের কাছাকাছি। আর আম্মা? আম্মাও বছর ঘুরতে না ঘুরতে আম্মাও মারা গেছে। আচ্ছা, তোমার আব্বা মারা যাওয়ার সময় কিতা ছোট বাচ্চা কিতা মার গর্ভ আছিল? জি, গর্ভ আছিল। আর আব্বা মারা যাওয়ার পরে দুনিয়াত আইছইন বইন? জি। আবার পরে বইন কত মাসর থাকতে মা মারা গেলা? 5 মাস। এখন বইনর বয়স কত? ছোট বইনর? 7, 9 মাস, 8 মাস অইবো। 8-9 মাসর মতন অই গেছে। জি। বইনরে কিতা করছো? ফাল খাল্লাইছি। কেনে? ক্ষুধার্ত থাকি, খাবার খাওয়াইতে পারিয়ার না। খাওয়াইতে পারে না। জি। আসলে দেশর বিদেশর অনেক ভাই বইনাইন্তরে আল্লায় অনেক টেকা দিছইন, অনেক কিছু দিছইন। তারা দান সদকা করইন এতিম অসহায় মানুষরে। তোমরা এতিম হিসাবে অউ ভাই বইনাইন্তর গেছে কিতা চাইবায়? ভাই আইছি, তোমরার কষ্ট, তোমরার দুঃখ দেখাইতাম, সবর গেছে কইতাম। ভাই, তারার ঘর বাড়ির অবস্থা একটু দেখাইও, কও চাইন। তো আমরারে আল্লার ওয়াস্তে সাহায্য করউক্কা, আমরা নমাজ পড়িয়া দোয়া করমু। আর আমরা এক বেলা খাইতে পারলে আর তিন বেলা খাইতে পারি না। কোন কারণে? তো খাবার নাই আমরা। কাম কাজ করতে পারো না? জি না, কাম কাজ করতে পারি না। তোমার বয়স কত? তো 13 বছর। 13 বছর। কাম কাজও যাইতে পারো না? জি না। কেউ দুইটা দিলে আমরা খাই, আর তিনটা দিলে খাই না। বর্তমান অবস্থায় ঘরো কেমন খাবার আছে? একটুও নাই। কেমন আছে? কিছু নাই। রাত্রে কিতা খাইতা? রাত্রে কিতা খাইতাম তা আল্লাহ জানইন। কিতা খাইতাম। খাইতে জানো না। আচ্ছা, গত ঈদো পোশাক পাইছিলায় কই? গত ঈদো, পবিত্র ঈদুল আজহাত, মানে রোজার ঈদো পোশাক কে দিছইন? রোজার ঈদো তো তোমার আব্বা আছলা না, আম্মা আছলা না, রোজার ঈদো পোশাক কে দিছলা? আমার বড় ভাই একজন দিছলা, কালীবাড়ির। আনিয়া দিছলা? জি। আর ঈদর সময় মাংস উংস পাইছলায় নি? জি না। সামনে ঈদ, সবর ঘরো কুরবানির মাংস থাকবো, তোমার ঘরো কেমন আইবো মনে করো? আমার ঘরো আইবো, আমার থাকলে না কেউ পাইতো, তো আমার তো কেউ নাই, কে দিব? আর কার মুখে দি চাইমু? আশেপাশে মানষে ঈদ করবো, আমরা তো আর চাইয়া থাকমু। মানষে ঈদর পোশাক লইবা, ঈদর পোশাক লইবা, আমরা কার মুখে দি চাইমু, আর কার আতে দি চাইমু? আমরা আল্লাহ তাও জানি না। যদি আমরা সেদিন দিয়া থাকে, তো আমরা ঈদ করতাম আর খাইতাম। কেউ দিলে ঈদ করতায়? কেউ দিলে ঈদ করতাম। ইচ্ছা আছে নি ঈদর পোশাক কিনতায়? আমরার আর ইচ্ছা কিতা, যদি কেউ দিয়া থাকে, তো ইচ্ছা আছিল তো কিনবার, নাইলে তো আমরা এই গেঞ্জিটাও কে একজন দিয়া দিছইন, এই লুঙ্গিটাও কে দিছইন একজনে, তাও কইতে পারি না। এমন অবস্থা, আমি একটা কাম করিয়া যেমন আমার বইনাইন্তরে খাবাইতাম, তো আমার কিতা নাই। আসলে বড় ছেলের বয়স 13 বছর, ই ছেলেটা এখনো শিশু। ই ছেলেটা কিতা কাজ করবো, কে বা কামো নিবো, কুয়াই বা যাইবো? বড় বইন হয়তো উল্টাপাল্টা 3-4 বছর বিবাহর উপযুক্ত অইবো, ই বইনটারে ই ভাইটায় কিতা করতো? ই আরোকটা বইন, অউ ছোট আরোকটা ভাই, তারা পরিবারর চাইরজন খাওরা, ছোট দুধর শিশুরে তারা পালকা দিছইন। আও তোমার যে ছোট বইন ওগুরে পালকা দিছো, ওগুরে বড় অইলে আনার ইচ্ছা আছে নি? ইচ্ছা আছে। ইচ্ছা আছে? জি। অনে রাখলায় না কেনে? ইনো খাবার দিতা পারি না মুখো, দুধ লাগে না, দুধ আনিয়া দিতা পারি না। এর লাগি দিলাইছি। দুধ দিতা পারইন না, খাবার দিতা পারইন না, নানান কষ্ট, নানান দুঃখ, নানান যন্ত্রণার কারণে কিন্তু দিলাইছইন। দর্শক অকলরে আমি একটা বিষয় জানাইরাম, আমি একটা নাম্বার দিছি, সম্ভবত খুশিদুর রহমান আইডি কার্ডর নাম, আর নাম্বারর মালিক আমার স্নেহের ভাই তাজুল, স্থানীয় মানুষ, উনার সহযোগিতা, উনার মাধ্যমে আমি আইছি। তারার আসলে বাবা মারা গেছইন, আইডি কার্ড কই তারা জানইন না, মা মারা গেছইন, আইডি কার্ড কই তারা জানইন না। ছোট বাইচ্চা এখনো, এখন তনি 1 বছর আগে তার বয়স আছিল 12 বছর, ই মেয়েটার বয়স আছিল 9 তনে 10 বছর। তারা কিতা জানে, কিতা বুঝে? মা যে মারা গেছইন, বাপ যে মারা গেছইন, তারা তখন আঁচ করতো পারছে না, তখন তারা বুঝ পাইছে না। যখন তারার বাবা মারা গেছে, মা মারা গেছে, ঘরো খাবার নাই, ঘরো পানি নাই, ঘরো খানি নাই, ঘরো ছোট বাইচ্চায় গে গে করি কান্দের, দুধ নাই, তখন তারা বুঝতো পারছে যে পিতা মাতা কি সম্পদ আছলা। আমি শুরুত আমার লাইভ তনে একটা মেসেজ দিমু, যারার পিতা মাতা আছইন, আপনারা পিতা মাতারে সেবা করবা, দাঁত থাকতে দাঁতর মর্যাদা দিবা। رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا। নমাজো গিয়া দোয়া করিও, তুমি তুমার পিতা মাতার লাগি দোয়া করিও। দুনিয়াত থাকতে তুমরার লাগি অনেকতা করছইন, দুনিয়া তনে গেছইন গি, অখন তুমরা কিতা করবায়? আল্লার বাড়ি সবরে যাওয়া লাগবো, তুমার আব্বার লাগি দোয়া করিও। ইনশাআল্লাহ করবো। যারা দান সদকা ফাটাইবা, যারা দান সহযোগিতা ফাটাইরা, ফাটাইবা, তারার লাগি দোয়া করবায় নি? জি, ইনশাআল্লাহ দোয়া করবো। তুমি নমাজ পড়বায় নি? জি, নামাজ পড়বো। তুমি নমাজ পড়বায় নি বইন? জি, পড়ি, পাঁচ ওয়াক্ত নামাজ আমি পড়ি, তেলাওয়াত করি। তুমি কোরআন তেলাওয়াত করতায় পারো নি? আসলে বইনটায় কোরআন তেলাওয়াত পারে, পাঁচ ওয়াক্ত নমাজ পড়ে কর, পাঁচ ওয়াক্ত নমাজ পড়িয়া কোরআন তেলাওয়াত করিয়া যে ভাইয়াইন্তে, যে বইনাইন্তে দান করবা, তারার লাগি দোয়া করবায় নি তুমি? ইনশাআল্লাহ দোয়া করবো। কিলা দোয়া করবায় আল্লার গেছে কওছাইন? رب ارحمهما كما ربياني صغيرا. মা বাপর লাগি কইবা, আর যে ভাইয়াইন্তে বইনাইন্তে দান করবা, এরার লাগি দোয়া করবায় নি যে এরারে ইনশাআল্লাহ। আল্লায় আরো বড় করতা, আরো আল্লাহ দিতা। আরো বড় করতা, ইনশাআল্লাহ করমু তারা তারা। আসলে ছোট মানুষ যতটুকু কথা কইতো পারের, যতটুকু আল্লায় শক্তি দিছইন অতটুকু কর। আমি শুরুত কইছলাম যে আহারে মা বাবা হারিয়ে পাঁচ ভাই বোন আজ দিশেহারা। আপনারা সাহায্য পাঠালে জ্বলবে ঘরে তাদের আলো, করবে তারা ঈদ। অর্থাৎ আপনারা যদি সহযোগিতা করইন, তারা ঈদ করবো, ঈদর পোশাক কিনবো, তারার ঘরো আলো জ্বলবো। কারেন্টর রড টানা আছে, কিন্তু ঘরো কারেন্ট নাই, মিটার নাই, রাত্রে আন্ধারি থাকে। আপনার আমার ঘরো বিদ্যুতের আলো জ্বলে, আর ই ঘরো একটা সৌর বিদ্যুৎ হয়তো মানবিকতার খাতিরে কুনু মাধ্যমে পাইছইন। বর্তমান অবস্থায় সৌর বিদ্যুৎও যে আবহাওয়া খারাপ থাকলে, আবহাওয়া বিরূপ থাকলে, সূর্যর দেখা না মিললে সৌর বিদ্যুৎ জ্বলে না, সৌর বিদ্যুৎ চলে না। অর্থাৎ ই ঘরো মোমবাতি আনবো কে, ই ঘরো লাইট জ্বালাইবো কে, ই ঘরো আলো দিবো কে? ঘরো মোবাইল আছে নি? জি না। আমি যে তুমরার নাম্বার দিতাম পারছি না, আরকজনর নাম্বার দিছি, ই নাম্বারো টেকা মাইনষে ফাটাইলে তুমরা পাইবায় নি? জি, পাইমু। আমরা ই সিম, যে সিমর নাম্বার দিছি, ই সিমর স্ক্রিনশট ভাইয়ে রাখছি। একটা টেকাও যদি কেউ সহযোগিতা করে, তুমরা পাইবায়। ই ভাই একটা টেকাও যদি কেউ সহযোগিতা পাঠায়, তাজুলে তুমরার গেছে আনিয়া দিবো। আমার ছোট ভাই তাজুল, বিশ্বাস রাখতায় পারো। বইন, বিশ্বাস আছে নি? ইনশাআল্লাহ। তাজুলে তুমরারে এর আগে দেখিয়া গেছে নি? দেখিয়া গেছইন, ঈদর পোশাক দিছইন। কি, কতটুকু সহযোগিতা করছে কওছাইন? তাইনর যা কুলাইছে তৌফিকে, তাও আমরারে দিছইন। ইনশাআল্লাহ আমরা বড় খুশি অইছি। মা বাবার বড়, মা বাবার খেজমত করছইন আমরার ভাইয়ে। আসলে মা বাবা নাই, মা বাবার খেদমত তাজুলে করছে। আর অউ তাজুলর নম্বর আজকে আমি দিছি, তাজুলর আব্বার নাম খুরশিদুর রহমান। তুমরার বিশ্বাস আছে নি, ই নাম্বারো টেকা পাঠাইলে তুমরা পাইবায় নি? ইনশাআল্লাহ, আলহামদুলিল্লাহ, পাইমু আমরা। তুমাতানরে আল্লাহ হায়াত দেউক। কুনু ভাইয়াইন্তে যদি সহযোগিতা করতা চাও, 50 টেকা, 100 টেকা, 500 টেকা, 1000 টেকা, 5000 টেকা, আল্লাহর ওয়াস্তে, ই এতিম বাইচ্চাইন্তরে, দুই এতিম, দুইটা এতিম ছেলে, তিনটা এতিম মেয়ে, দুইটা আমার সাথে আছইন আর একটা পালিত পালকা দিলাইছইন, অর্থাৎ চাইরটা এতিম বাইচ্চারে লইয়া আমি আছি। আপনারা যদি সহযোগিতা পাঠাইতা চাইন, এখন যদি মেসেজ করইন, তাজুল, এখন যদি কেউ টেকা পাঠাইন, আমি দেখতাম পারমু নি? জি, এখন দেখা যাইবো, আমার লগে মোবাইল আছে, চাইলে আপনারা কলও দিতে পারেন, কল দিয়া মাততে পারেন তারার লগে, কুনু সমস্যা আমরা নাই। আসলে অখন যদি আপনারা কল দেইন, আমরা কলও ধরিয়া মাততাম পারমু, তারার লগে মাতাইতাম পারমু, নিজে মাততাম পারমু। আপনারা মানবিক খাতিরে দেশি ভাইয়াইন অকল, বাংলাদেশর বিভিন্ন জায়গা তনে আছইন রে বা, বিভিন্ন চাকরি করইন রে বা, বড় বড় চাকরি করইন, কেউ বড় বড় ইউটিউবার, কেউ বড় বড় ফেসবুকার, কেউ কিন্তু ব্যবসায়ী, কেউ শিল্পপতি, কেউ বৃহৎ অট্টালিকাত থাকইন। আল্লাহ তাআলা চাইলে কিন্তু বড় অট্টালিকারেও ফাটাইলিতা পারইন। আল্লাহ তাআলায় কিন্তু নিতো চাইলে উগার তনে ধান জ্বালাইয়া নিতা পারইন, আল্লাহ তাআলা নিতো চাইলে পানি তুলিয়া নিতা পারইন, আল্লাহ তাআলা নিতো চাইলে নৌকা ডুবাইয়া নিতা পারইন, আল্লাহ তাআলায় আপনারে আমারে নিতা চাইলে বজ্রপাতর মাধ্যমে নিতা পারইন, দুর্ঘটনার মাধ্যমে নিতা পারইন। দুনিয়া তনে সবরে যাওয়া লাগবো। ই দুনিয়াত আমরা কিতা রাখিয়া গেলাম, কিতা করিয়া গেলাম, কিতা দিয়া গেলাম, অউটা বড়। আল্লাহ তাআলায় সবরে দান করার মতন মন দেইন না, দান করার মতন তৌফিক দেইন না, বড় মন দেইন না। ই ভাইটারে কিতা আপনারা 50 টেকা, আমার ই ছোট ভাইগুতারে কিতা 50 টেকা, 100 টেকা, 1000 টেকা দিতা পারইন না নি? আমি আমার সাধ্য তো, আমার হালাল ইনকাম তনে আমি যদি 100 টেকা অয়, আমি ভাইগুতারে দিয়া দিমু। আমার প্রাইম সিলেটর মাধ্যমে আজকে শুধু আপনারারে দেখাইতাম করি আইছি, আপনারার গেছে কইতাম করি আইছি। আমি লাইভ শুরু করার আগে ওখানোর এক ভাই, ভাইর নাম কিতা তাজুল? ওখানোর এক ভাই, আর তাইনর বড় ভাইর নাম কিতা? কাইয়ুমউদ্দিন। আমি অউ ভাই, কাইয়ুম ভাইর মাধ্যমে, আফাজ ভাইর মাধ্যমে তারারে কইছি যে, "ভাই, আমি লাইভ করমু, অউ কামাল বস্তির এলাকার ভাইয়াইন, যে আমারে সহযোগিতা করো।" ভাই কইছইন, "ভাই, আপনারে কেনে সহযোগিতা করতাম?" বিলে, "ভাই, আমারে সহযোগিতা করলে আমি অউ এতিম বাইচ্চারে দিয়া যাইমুগি।" বিলে, "ভাই, তুমার ভিডিও আমরা দেখি, ভালা লাগে, তুমি আজকে আমরার বাড়িত আইছো, আমরার এলাকাত আইছো, কামাল বস্তি আইছো, ভাই, 1000 টেকা দিমু।" তারা যদি কামাল বস্তি অওয়ার কারণে ইখানর এক মানুষে আমারে 1000 টেকা দিতা পারইন, আমারে নায়, আমারে তারা দিছইন, আমি তারারে দিলাইছি। আমারে তারা দিবা, আমি তারারে দিয়া যাইমুগি। আমি আপনারার গেছে চাইতাম পারি না নি? আমার তো অনেক শুভাকাঙ্ক্ষী আছইন, আমি যদি কই বিপদো, আপনারা আমারে টেকা দিবা, আমার ঈদ করার লাগিন টেকা দিবা, খাওয়ার লাগিন টেকা দিবা, চলার লাগিন টেকা দিবা। আপনারা এতিম বাইচ্চারে, ই এতিম বাইচ্চাটারে কিতা টেকা দিতা না নি? তুমারে যদি টেকা দেইন মাইনষে, ঈদর পোশাক পিন্দো, দোয়া করবায় নি তার লাগি? দোয়া করবায় নি? তুমার নাম কিতা? মুস্তাকিম। হে? মুস্তাকিম। মুস্তাকিম। দোয়া করবায় নি? আসলে একটা ভাই কল দিছইন, আমি একটু মাতি, আমরার লগে মোবাইল। আপনারা একটা টেকাও যদি দেইন, কথা দিলাম, আমি যদি জানি, আমি মুসলমান, আমার তাজুল আজকুর লগে, আমরা মুসলমান, একটা টেকা দিলেও একটা টেকার হিসাব আমি দিতে বাধ্য আপনারার গেছে, যে কোনো সময় যদি দেইন। ভাই, আসসালামু আলাইকুম। ও ভাই, বউ ভালা আছি, লাইভো আছি, সরাসরি আপনার কল ধরছি, যে কোনো ভাইয়ে যদি কল দেইন। আচ্ছা বউ ভাই, ফাটাইন। আসলে এক ভাইর লাস্টে 9052। ভাই, বাড়ি কোন জাগাত? কানাইঘাট। আল্লায় আপনার ভালা করতা। ভাই, নাম কিতা আপনার? হাফিজ বিলাল আহমদ বিলাল, গোলাপগঞ্জ থাকইন, মাশাআল্লাহ। হাফিজ সাব, দোয়া করবা তারার লাগিন, আল্লাহর প্রিয় মানুষ আপনারা। আর আশপাশের মানুষরে, আপনে লাইভটা শেয়ার করবা, আশপাশের মানুষরে দেখাইবা। যদি ভাই দয়া অয় মানবিক খাতিরে তারা দান করইন, সহযোগিতা করইন, ভাই, আপনে ই সওয়াবর শরিক অইবা। আর আপনারা হুজুর মানুষ, আর আমি অইলাম ই ব্যাপারে কুন্তা জানি না ভাই। ভাই, কামাল বস্তি, কোম্পানীগঞ্জর কামাল বস্তি ভাই, উত্তর রনিখাই আর কি। বর্তমান অবস্থায় আপনারা জানইন যে পাথরকুয়ারি বন্ধ, আর পিতা মাতা 1 বছরর মাথাত আব্বা আম্মা মারা গেছইন, আর এতিম পাঁচটা বাইচ্চা ভাই, দুধর শিশুরে পালকা দিলাইছইন, আর তারারে কেউ দিলে খায়। ইখান হুনিয়া ভাই আমি আইছি, সিলেট আমি থাকি। আমি আপনার কথা হুনিয়া, বাইচ্চাইন এতিম, আর যে সময় বাইচ্চা বাচ্চা নাই, মা বাবা নাই, আমার হুনিয়া বাইচ্চাইন দেখি আমার খুব ইয়ে লাগছে। আর আমার উপস্থিত টেকা নাই মোবাইলে, আমার 200 টেকা আছে, আমি আপনার লাইভো থাকতে আমি দিয়ার। ইনশাআল্লাহ, আল্লায় এই 200 টেকারে কবুল করতা ভাই, অনেক বড়, আল্লায় আপনারে করউক্কা। লাইভটা শেয়ার করবা ভাই, কিছু মানুষরে দিবা। যদি ভাই আপনার মাধ্যমে, আমার মাধ্যমে ই পরিবারর অবস্থা পরিবর্তন অয়, ই 13 বছরর বাইচ্চায় কাম করিয়া তার বইনাইন্তরে খাওয়াইতো পারে, চালাইতো পারে, শুধু আপনে নায়, যত মাইনষে আমরা সহযোগিতা করমু। কেউ শেয়ার করিয়া সহযোগিতা করমু, কেউ কমেন্ট করিয়া সহযোগিতা করমু, কেউ দান করিয়া সহযোগিতা করমু, কেউ আল্লার গেছে দোয়া করমু, সব ভাই ইটাত শরিক থাকমু ভাই। আসসালামু আলাইকুম ভাই, আসসালামু আলাইকুম। ওকে ভাই, আসসালামু আলাইকুম। এক ভাই কানাইঘাটর ভাই 200 টেকা দিবা। আসলে ভাই হাফিজ সাব মানুষ, এখন হাফিজ সাবে 200 টেকা দিবা, ই হালাল ইনকাম তনে যে ভাই 200 টেকা দিবা, আর একজনর গেছ তনে আনিয়া দিবা, তাইন কইছইন যে আপনারা হুনছইন, আপনারারে আমি, আপনারার গেছে 100 টেকা, 200 টেকা, 500 টেকা, 1000 টেকা আমি চাইতাম পারি না নি? আপনারা কমেন্টো কিতা কইতা পারইন না নি যে ভাই আজকে দিতাম পারিয়ার না, পরে দিমু? আপনারা কিতা আমারে কইতা পারইন না নি? আমি কিতা আপনারার গেছে চাইতাম পারি না নি? এতিম চাইরটা বাইচ্চার লাগিন, এতিম পাঁচটা বাইচ্চা, অউ একটা ছেলে, অউ একটা ছেলে, দুইটা, অউ দুইটা মেয়ে। 4 তনে 5 বছর পরে বিয়ার উপযুক্ত অইবো। ই ভাইটায় কিতা করতো ই মেয়ের লাগিন, ই বইনর লাগিন? গরম মেঘ পড়ে, কুনু সুরত আছে, একটা সৌরবিদ্যুৎ কুনু ভাইয়ে মানবিক খাতিরে দিছইন, বৃষ্টি অইলে জ্বলে না, কারেন্ট নাই। আমরা কিতা একটা মিটারর ব্যবস্থা করি দিতাম পারি না? আপনারা সহযোগিতা পাঠাইলে পাই না নি? আমরার লগে কিতা কোম্পানীগঞ্জর শিল্পপতি ভাইয়াইন, কোম্পানীগঞ্জর ব্যবসায়ী ভাইয়াইন, ই কামাল বস্তির বিদেশি ভাইয়াইন, ই কোম্পানীগঞ্জর বিদেশি ভাই বইনাইন, ব্যবসায়ী ভাই বইনাইন নাই নি? আমরা কিতা কোম্পানীগঞ্জবাসী পারি না নি ই বইনটারে, ই ভাইটারে, অউ ছোট বাইচ্চারে, ই এতিম বাইচ্চাইন্তরে 10 টেকা, 20 টেকা, 50 টেকা, 100 টেকা করি দিতাম? অটো চালাইলেও তো 50টা টেকা দেওয়া যায়, সিএনজি চালাইলেও তো দেওয়া যায়। ও ভাই, আমিও দিমু, আমিও দিমু ইনশাল্লাহ। আমি কইলাম, আমার হালাল ইনকাম তনে আমি একটা তারারে দিয়া যাইমু। আমি তারার লাগিন কইয়ার, আমি কইমু, আপনারা দিবা, আপনারার গেছে আমি চাইয়ার। আমরা কোম্পানীগঞ্জ, জৈন্তাপুর, গোয়াইনঘাট, সিলেট সদর, বিশ্বনাথ, এমনকি হবিগঞ্জ আছে, সুনামগঞ্জ আছে, জানা অজানা অনেক জাগা আছে, কানাইঘাট আছে, বিভিন্ন জাগা তনে ভাইয়াইন্তে আমার ভিডিও দেখবা, ঢাকা তনে দেখবা, রাজশাহী তনে দেখবা, বরিশাল তনে দেখবা, খুলনা তনে দেখবা, অনেক জাগা তনে দেখবা। আপনারার গেছে আমি চাইতাম পারি না নি? লাস্টে 14 এক ভাই 100 টাকা। নেট ঠিক আছে নি খৈরুল? নেটওয়ার্ক ঠিক আছে নি? ঠিক আছে। আমি কিতা আপনারার গেছে চাইতাম পারি না নি? আমি আপনারার গেছে কইতাম পারি না নি? আসলে অউ বইনর কথা যদি হুনো, আসলে মায়া লাগে না নি, দয়া লাগে না নি আপনারার? আপনার আমার মাধ্যমে যদি বইনটার, ই ভাইটার, ই এতিম বাইচ্চাইন্তর অবস্থা পরিবর্তন অয়, আল্লায় এর প্রতিদান দিবা। একমাত্র আল্লাহ ছাড়া প্রতিদান দেওয়ার মালিক দুনিয়াত কেউ নাই। আমরা দুনিয়া তনে বিদায় নিমু, আপনে আমি সবাই, আপনার পিতা মাতা গেছইন, দাদা দাদি গেছইন, আপনারও আওয়ার সিরিয়াল আছে বড় তনে হুরু, কিন্তু যাওয়ার কুনু সিরিয়াল নাই। যে কুনু সময় যে কেউ বিদায় নিমু, আমরা পারি না নি এরারে সহযোগিতা করতাম? যে ভাইয়াইন, যে বইনাইন্তে সহযোগিতা করবা, তারারে তুমি কিতা কইবায় বইন? তুমার ভাষায় যা পারো তুমি মাতো। ভাইয়ে তো সব জাগাত মাতি, তুমি কও। কও চাইন মাতো। ভাই, ইটা ধরছি, তুমি ধরা লাগতো না, ভাই, ভাইয়ে ধরছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। একটু জোরে মাতিও ভাই, মাইকে তো হুনতা তারা। বাবার পর মা হারিয়ে গেছইন। আমরা পাঁচ ভাই বোন, তিন বোন দুই ভাই। ছোট বোন 5 মাসর তইয়া মা হারিয়ে গেছইন। খাওয়াইতে পারি না, দুধ কিনে আইনা খাওয়াইতে পারি না, ফালকা দিলাইছি। এমনকি আমরা চাইর ভাই বোন রইছি, দুই ভাই দুই বোন, আমরাও খাবার খাইতে পারি না। এক অক্ত দুদিন খাই, তিন অক্ত খাইতে পারি না। আও ঘরটাত কারেন্ট নাই, আন্দাই, গরমর দিন আইলে পাগল অই যাই গরমে, একটা ফ্যান নাই, আমরার কি কপাল ভাই। অউ যে গরম গেছে, আসলে শরীলো কাপড় রাখা গেছে না, তোমরা কিলা থাকছো বইনাইন ঘরো? আমরা খুব কষ্ট লাগছে, ভিতরে মা বাপ থাকলে আমরারে দিলা অনে, তোমরা তো ভাই, চাচা আছো, মামা আছো, তোমরা অনকে সাহায্য করতা, তোমাদানোর লাগি আমরা দোয়া করমু। পাঁচ ওয়াক্ত নামাজ পড়ি, তিলাওয়াত করি, দোয়া করমু। আলহামদুলিল্লাহ। বিদেশি ভাই বইনাইন্তরে কিতা কইবায়? আসলে বইনটায় কান্দের, ও ভাইয়াইন, আপনারা বিভিন্ন দেশো আছইন রে বা, যদি ই বইনটায় আমার লাখান মাততো পারতো, আমার লাখান তার অউ জ্ঞান থাকতো, অউ বুদ্ধি থাকতো, অউ বয়স থাকতো, হয়তো অনেক সুন্দর করি কইলো অনে, অনেকভাবে কইলো অনে। ই বইনটার লাইন কিতা কুন্তা করতাম পারি না নি। আমার ডি স্পোর্টসর প্রতিনিধি তাজুল, তাজুলে যদি আমারে গিয়া আনতো পারে, সালুটি করতে নে, আমারে বন্নি তনে আনতো পারে, ভাই, আমার এলাকার এতিম বাইচ্চাইন্তর লাইন আপনে লাইভ করা লাগবো, প্রাইম সিলেট তনে লাইভ করা লাগবো। আপনে লাইভ করলে ভাই, এরা বিতা যাইতো নায়, এরা বেকার যাইতো নায়। আপনে লাইভ করলে ভাই, আপনে কথা কইলে ভাই, এরা সহযোগিতা পাইবো। আমি তো আমার আল্লার বায় চাইয়া আইছি, তুমরার বায় চাইয়া আইছি ভাই, আপনারার বায় চাইয়া আইছি, বড় যেরা আপনারার বায় চাইয়া আইছি, ছোট যেরা ভাইসাব অকল তুমরার বায় চাইয়া আইছি। আমার কুন্তা নাই, বইনাইন তুমরার বায় চাইয়া আইছি, বইনাইন আপনারার বায় চাইয়া আইছি। বিদেশি ভাই বইনাইন বিশ্বর উন্নত দেশো আছো রে বা, লাখ লাখ টেকা ইনকাম কররায়, লাখ লাখ টেকা ইনকাম কররায়। ই বইনরে, ই ভাইরে, এরারে দেওয়া যায় না নি? আপনারা যদি 100 টেকা, 200 টেকা, 500 টেকা, 1000 টেকা দেশ তনে দেও, তারার লাগিন 100 টেকা না, 1 লাখ টেকার সমান। বিদেশ তনে 1 পাউন্ড যদি দেও, বাংলার 150টা টেকা অইযিবো। 5 পাউন্ড দিলে বাংলার প্রায় 800 টেকার মতন অইযিবো। আপনারা কিতা 3 পাউন্ড, 5 পাউন্ড দিতা পারইন না নি? আমার চ্যানেলর কত শুভাকাঙ্ক্ষী বিশ্বর বিভিন্ন দেশো আছো, আমি আপনারার গেছে চাইতাম পারি না নি? আমি আপনারার গেছে চাইতাম পারি না নি? এতিম চাইর পাঁচটা বাইচ্চার লাগিন, এরা মুসলমান, এরা নমাজ পড়িয়া কোরআন তেলাওয়াত করে বইনটা। বইন গো, নমাজ পড়ো নি পাঁচ ওয়াক্ত? পাঁচ ওয়াক্ত নমাজ পড়ি। তুমি কত নমাজ পড়ো? পাঁচ ওয়াক্ত নমাজ পড়ি। কোরআন তেলাওয়াত করো নি? তেলাওয়াত করি। ই গরমর সময় কিলা আছলা? ভাইসাব, দুমা দিও না রে বাবা। খুব কষ্ট করি থাকছি। জি? খুব কষ্ট করি থাকছি। আশপাশের মানুষে তুমরারে সহযোগিতা করইন নি? করইন। বর্তমান অবস্থা তুমরা কিলা আছো? এখন যদি রইদ উঠে, গরম থাকলে মানুষর এসি আছে, ফ্যান আছে, কারেন্ট আছে, তুমরার কিতা আছে? আমরার কুনু কিচ্ছু নাই। গরমর সময় কিলা যায় সময়? গরমর সময় খুব কষ্ট অয়, আমরার দিন যায়। আমরা গরমর সময় গতরো কাপড়ও রাখতে পারি না, বইয়া বইয়া কান্দি। এত গরম, ঘরটাত কারেন্ট নাই। মা বাপ থাকলে অয়, কারেন্ট থাকলো নে। তুফানর সময় কিলা সময় যায় গো বইনাইন? তুফান উফান যায়, তুমরা তো আব্বাও নাই ঘরো, আম্মাও নাই ঘরো, ছোট ভাই, ছোট বইনাইন, তুমি কিলা থাকো, কই যাও? কুনু মুখায়ও যাই না, অত ঘরো বইয়া আমরা কান্দি। আর তুফানর সময় ঘরে দৌড়ে চাইরো মুখায়। আল্লাহ আল্লাহ করি আমরা বইয়া বইয়া। হ্যাঁ, আসলে আমি নিজে, আমি যেহেতু বড়, আমি যে বিভিন্ন জাগাত লাইভ করাত যাই, আপনারা আমার লাইভ দেখইন, কত জাগাত আমি যাই। আমি যদি আপনারারে কই, কুনু ভাইসাব অকলে যদি টেকা পাঠাইন, আপনারা মেসেজ মারলে মোবাইলটা আতো রাখিও চাইন, মোবাইলটা আতো রাখো, যাতে আপনারা যদি 10টা টেকাও যদি লাইভো থাকতে দেইন, 100 টেকা, 500 টেকা, 1000 টেকা, আমি কইলাম প্রকাশ করমু নম্বর লাস্টর কাম, আপনারার টেকা সঠিক জাগাত যাইবো, অউ বাইচ্চাইন্তে পাইবো। যদি আপনারা টেকা দেইন, যদি দেওয়ার মতন অয়, দেওয়ার মতন যদি অয়, আমি আরোকটা লাইভ করি এই বাইচ্চাইন্তরে দিমু, আমি কথা দিলাম। যদি আপনারা দেইন না, আমার ই তৌফিক নাই, ই শক্তি নাই, আমার কুন্তা নাই যে আমি বাইচ্চাইন্তরে দিতাম পারমু। আপনারা না দিলে আমি লাইভ করমু কিলা? আপনারা দিলে আমি কইতাম পারমু যে আমি অনো কান্দিয়া গেছলাম, অনো কইয়া গেছলাম, আপনারা আমারে অতরা টেকা দিছইন, আমি আনি অউ বাইচ্চাইন্তরে দিছি। আমি যদি ই ছোট ভাইগুতার একটা দোকানর ব্যবস্থা করিয়া দিতাম পারি, হয়তো দোকান দিতো পারবো, কুনু একটা কামর ব্যবস্থা করি দিতে পারলে, একটা অটো যদি লইয়া দিতাম পারি, আপনারার দানর মাধ্যমে, আপনারার সহযোগিতার মাধ্যমে, আপনারা ইলা কেউ নাই নি যে ই বাইচ্চাটারে একটা অটো লইয়া দিতা পারবা? কোটি কোটি টেকা আল্লায় আপনারারে দিছে। ই যদি ছোট ভাইটারে একটা অটো আপনে আইয়া দেখিয়া আপনার মানুষ দিয়া আপনে দান করতা, আপনে মানুষ পাঠাউক্কা। সিলেটর কোম্পানীগঞ্জ উপজেলার উত্তর রনিখাই ইউনিয়ন, 5 নং উত্তর রনিখাই ইউনিয়নের কামাল বস্তি গ্রাম, ব্রিজর কান্দাত আব্দুল আহাদ দুনিয়াত নাই, পিতাও নাই, মাতাও নাই, এতিম বাইচ্চাইন। আপনারা যে কেউ লইয়া আইবো কামাল বস্তি আইলে, আপনারা 5 নং উত্তর রনিখাই ইউনিয়নের চেয়ারম্যানর গেছে আইয়া কইবা যে আমি কামাল বস্তি গ্রামর এতিম পাঁচটা বাইচ্চা বিলে আছে কুন জাগাত। আশা করি চেয়ারম্যান সাবে চিনবা। আপনে আমার চ্যানেলর ইনবক্সো আইবা, আমি আপনারারে লইয়া আইমু। কেউ যদি সরাসরি দান করতা চাইন, সহযোগিতা পাঠাইতা চাইন, সহযোগিতা দিতা চাইন, কামাল বস্তি আইয়া ই সুমন, অউ বইনাইন্তরে সহযোগিতা করতা পারবা, অউ ভাইর মাধ্যমে করতা পারবা, আমার মাধ্যমে করতা পারবা। সরাসরি করতা পারবা। বাবার আইডি কার্ড কুয়াই গেছে জানইন না, মার আইডি কার্ড কুয়াই গেছে জানইন না, ঘরো মোবাইল নাই, বাইচ্চার আইডি কার্ড অইছে না, বইনর আইডি কার্ড অইছে না, 13 বছর, 11 বছর, 9 বছর, 10 বছর ওলা বয়স। বতাইর বয়স আর কত অইবো? আমি তো ভাইয়াইন আইডিয়া মতো কইয়ার, দুধর শিশুরে ফালকা দিলাইছইন। আসলে এরারে যদি দান সহযোগিতা করইন, আমি লাইভ করিয়া ফাটাইমু রে বা। আপনারা যদি সরাসরি আইয়া দিলাইন, আমার কুনু কিছু কওয়ার নাই, আপনারা দিতা, আমি আপনারার গেছে আইয়ার। একটু কমেন্ট আপনারার পড়তাম রে বা। মাওলানা নাসির আহমদ সালাম দিন, আসসালামু আলাইকুম ভাই, এটা কোন জায়গা? সিলেটের কোম্পানীগঞ্জ উপজেলার ভাই, 5 নং উত্তর রণিখা ইউনিয়নের কামাল বস্তি গ্রাম ভাই। পাঁচটা এতিম বাইচ্চারে লইয়া আছি, চাইরটা আমার লগে। কেউ কল দিলে। ভাই, 300 টাকা দিছে। আমরার এক মইনুল হুসাইন ভাই এক কমেন্টো কইছইন, 300 টেকা দিছইন ভাই, মনে কলও করছইন। আল্লায় আমার ভাইটার পরিচয় আমি গোপন রাখলাম, কোন জায়গা তার জানলাম না, বিদেশ তনে ফাটাইন, যে জায়গা তনে ফাটাইন, আল্লাহ আমার ভাইটারে ভালা রাখো। আপনারা যদি 100 টেকা, 200 টেকা, 300 টেকা, 500 টেকা, 1000 টেকা দেইন, বিদেশ তনে দেইন, পাউন্ড ফাটাইন, ডলার ফাটাইন, সৌদি আরব তনে, দুবাই তনে, মালয়েশিয়া তনে, বাহরাইন তনে ফাটাইন আপনারা। আপনারা যদি বিশ্বর বিভিন্ন দেশ, লন্ডন তনে, আমেরিকা তনে, কাতার তনে, কুয়েত তনে, কানাডা তনে, অস্ট্রেলিয়া তনে, ফ্রান্স তনে ফাটাইন, গ্রিস তনে ফাটাইন, এরা পাইতো রে বা। আপনারা না দিলে আমার কুনু শক্তি নাই, আমার কুনু শক্তি নাই, আমার কুনু শক্তি নাই। আমার শুধু অতটুকু আছে, আমি মাততাম পারি, প্রাইম সিলেটর মাধ্যমে আপনারারে দেখাইতাম পারি। আমি শুরুত কইছলাম, মা বাবা হারাইয়া পাঁচটা ভাই বইন আইজ দিশেহারা। অউ চাইরজন আছইন আর দুধর একটা বাইচ্চা ফালকা দিলাইছইন। আপনারা সাহায্য পাঠালে তারা ঈদ করবে, জ্বলবে তাদের ঘরে আলো। অর্থাৎ তারা ঈদর পোশাক যে লইতা, ঈদর পোশাক লওয়ার টেকা আছে নি, ছোট ভাই? জি না। টেকা আছে নি? জি না। কেনে টেকা নাই? টেকা। তোমার আব্বা আম্মা, আব্বার কুনু ব্যাংক অ্যাকাউন্ট আছে নি, কুনু টেকা টুকা রাখিয়া গেছইন নি? জি না। তোমার আব্বায় কিতা করতা? তো কুনু রুজি করতা না, আব্বা বেমার আছলা, হার্টের সমস্যা আছে। আম্মা কিতা করতা? আম্মাও তো বেমার আছলা। মানে দুনিয়াত থাকতে তোমার আব্বা বেমার আছলা? জি। আর আম্মা? আম্মা বেমার আছলা। তোমার আব্বা আম্মার অবস্থা কিতা আছিল? আব্বা আম্মার অবস্থা খুব বেশি খারাপ আছলো। কুনু দিনে ডাক্তারি করতাম, কুনু টেকা পয়সা আছিল না। যাও, মানষে সাহায্য করছইন, যতটুক পারছইন করাইছি। তবে আল্লায় আমরার লাগি মায়া করছইন না, আমরার আব্বা আম্মা হারাইয়া গেছে। আসলে পিতামাতা যারার আছে, আমরা পিতামাতার খেদমত করতাম। একটু দেখা হোসেন ভাইরে, অউ যে বন্যা আইছে সিলেটো 2022 সালর বন্যার পর 2024 সালর বন্যা আইছে, যদিও 2022 সালর মতন নায়, কিন্তু পাহাড়ি ঢল উজান, তারা সীমান্তবর্তী এলাকা কোম্পানীগঞ্জ, কোম্পানীগঞ্জের কামালবস্তি গ্রাম, কোম্পানীগঞ্জের কামালবস্তি গ্রাম আপনারা জানেন সীমান্তবর্তী এলাকা, অর্থাৎ পাহাড় থেকে যে পানিগুলো নামে পাহাড়ি এলাকা বাইয়া যায়। আপনারা দেখউক্কা, আপনারা দেখউক্কা অবস্থা। ঘরর যে বারিন্দা, বারিন্দাটা ভাঙ্গিয়া নিছে গি, ই বারিন্দাটা যে তারা ঠিক করতো, মানুষ লাগাইতো, মাটি বইয়া আনতো, 13 বছরর বাইচ্চায়, 11 বছরর মেয়ে কিতা মাটি বইতো, কিতা কাজ করতো? কারেন্টর লতর কাজ করা আছে, অউ দেখউক্কা কারেন্টর ওয়্যার দেখা যার। আপনারা যদি ক্যামেরার সামনে হাত নেই, অউ দেখউক্কা কারেন্টর লতর ওয়্যার দেখা যার, কিন্তু মিটার নাই, কিন্তু মিটার নাই, মিটার নাই। ভাইসাব অকল আপনারা আগুক্কা, আপনারা যে নাম্বার আছে, যে নাম্বার আমি দিছি, অউ নাম্বারো যোগাযোগ করিয়া কউক্কা, আমরা কামালবস্তি গ্রামো যাইতাম, আমার ভাইয়ান, বা আপনে আমার প্রাইম সিলেটর ইনবক্সো আগুক্কা, আইয়া কউক্কা, আমি কামালবস্তি গ্রামো যাইতাম, সহযোগিতা করতাম, আমি আপনারারে লইয়া আইমু। আপনারা কউক্কা, "ভাই, তারার নম্বর দেও", তারার নম্বর ভাই দিতাম পারতাম নায়। মা নাই, মার আইডি কার্ড কই গেছে, বাবা বেমার, বাবার আইডি কার্ড কই গেছে, ছোট্ট বাইচ্চা, 13 বছরর বাইচ্চা, 10 বছরর, 11 বছরর মেয়ে, তারা কিতা আইডি কার্ড রাখতো, তারা কিতা চিনতো, তারা কিতা বুঝতো, আপনারা কউক্কা। আপনে আমি কতটুকু বুঝি, আর তারা কিতা বুঝতো? ই বাইচ্চাইন্তরে আমরা দান করতাম, ই বাইচ্চাইন্তরে আমরা সহযোগিতা করতাম। আমি একটু কমেন্ট পড়মু, যে ভাইয়াইন্তে কমেন্ট করছইন, আল্লায় আসলে কুনু মানুষর কমেন্টরেও আল্লায় কবুল করিলতা পারইন। যে ভাইয়াইন্তে সহযোগিতা করছইন, যে ভাইয়াইন্তে শেয়ার করছইন, ও ভাইসাব অকল, আমি আল্লাহর ওয়াস্তে জোড়াতে আপনারার গেছে শেয়ার চাইয়ার। আমার লগে প্রায় 200 মানুষ আছইন, আপনারা যদি একটা একটা শেয়ার করইন, 200 জন মানুষর গেছে, 2000 মানুষর গেছে যাইবো। আপনারা যদি 2000 মানুষে শেয়ার করইন, 2 লাখ মানুষর গেছে যাইবো। 10 টেকা, 20 টেকা, 50 টেকা, 100 টেকা করি যদি দান করইন, 500 টেকা, 1000 টেকা করি দান করইন, বিদেশি ভাইয়াইন্তে যদি 1 পাউন্ড, 1 ডলার, এমনকি দিরহাম, যার দেশর যেলা আছে, বিভিন্ন দেশর যে মুদ্রা আছে, টেকার বিভিন্ন নাম, বাংলাদেশর টেকার নাম অইলো, বাংলাদেশর মুদ্রার নাম অইলো টেকা, লন্ডনর মুদ্রার নাম সম্ভবত পাউন্ড। তো বিভিন্ন দেশর বিভিন্ন নাম, সৌদি আরবর নাম মাইন্ডো আর না। আসলে আমি অনেক দেশর মুদ্রার নাম জানি, রাজধানীর নাম জানি, কিন্তু বর্তমান অবস্থায় আমি বাক শক্তি হারাইলিছি, কথা কওয়ার শক্তি হারাইলিছি। এতিম বাইচ্চাইন্তরে লইয়া আমি তত সময় কান্দিমু, তত সময় আপনারার গেছে চাইমু, যত সময় আপনারা আমারে একটা অবস্থা দিতা নায়, আপনারা শেয়ার করতা নায়, আপনারা দান সহযোগিতা পাঠাইতা নায়, আপনারা কমেন্ট করতা নায়। আমি আপনারার কমেন্ট পড়তাম। সিলেট তনে এক ভাই, সিলেট ডন তনে কইছইন আমিন, আল্লায় কবুল করতা। কামরুল ইসলাম ভাই আমিন কইছইন, আল্লায় কবুল করতা ভাই আপনারে। ভাই আপনার সাধ্য অনুযায়ী দিবা রে বা। নাইম কইছইন, রমজানো আমি আইছলাম ভাই, দেখি আইছি। ধন্যবাদ আমার ছোট ভাই নাইম, কোম্পানীগঞ্জর বিভিন্ন জাগাত যায়, তার সাধ্য অনুযায়ী কাজ করার চেষ্টা করে। আমার ছোট ভাইটার লাইন দোয়া রইল। আর যারা আছইন, মোহাম্মদ তাজুল আর ধন্যবাদ জানাইরাম। এমডি নাইম ধন্যবাদ। এস এ শাহিন, আমিন, আল্লায় কবুল করতা। মাসুম ভাই ধন্যবাদ। খায়রুল আমিন ধন্যবাদ জানাইরাম। মাহমুদুল হাসান, আমার হুজুর দলইগাঁও তনে যুক্ত অইছইন। হুজুর, আপনারার গেছে আমি কিছু কইতাম নায়। আমার দলিরগাঁও গ্রামর আবুল মনসুর আব্দুর রশিদ, যিনি চেয়ারম্যান প্রার্থী আছলা, আমাদের মুহাদ্দিস সাব, কলিজার টুকরা আমরার। আমরার হুজুর যদি এখন দুনিয়াত থাকতা, এখন আমি হুজুররে যতটুকু চিনি, যতটুকু জানি, আমি হুজুরর হয়তো জুতা বইলাম অনে, না হয়তো হুজুরর পাও ধইয়া দিলাম অনে। আমি আসলে আরো ছোট আছলাম। হুজুর যে আমরার এলাকার অত বড় মানিক রতন আছলা, আমি জানতাম না। হুজুর যে জাগাত গেছইন গিয়া, যে জাগাত গেছইন গিয়া, জাগার অবস্থা পরিবর্তন অইগেছে। আল্লার গেছে যেখান কইছইন, আল্লার প্রিয় মানুষ, আল্লায় কবুল করিলছইন। আল্লার এক প্রিয় মানুষ, আল্লার এক ওলি আছলা, মাওলানা মরহুম মাওলানা আব্দুল মন্নান সাহেব, আমরার এলাকার কোম্পানীগঞ্জর দলিরগাঁও গ্রামর, অউ হুজুরর সন্তান যুক্ত অইছইন। হুজুর, আপনার গেছে আমি কিচ্ছু কইতাম নায়, শুধু অতটুকু কইমু, ই পরিবারটার দিকে আপনে নজর দিতা, কিছুটা অইলেও নজর দিতা, আপনার সাধ্য অনুযায়ী, আপনারার সাধ্য অনুযায়ী। আমার নুরুল মুত্তাকিন ভাইয়ে যদি লাইভটা দেখইন, নুরুল মুত্তাকিন ভাই, কিচ্ছু কইতাম নায় ভাই, ই পরিবাররে আমি কইমু আপনার অবস্থা অনুযায়ী, আল্লাহর ওয়াস্তে ভাই, ইয়েতিম বাইচ্চাইন্তরে দিবাও ভাই। আমরার লগে রনি মিয়া আছইন, আল্লায় কবুল করতা। আমরার লগে মইনুল ভাই, আগে তো কইছি, মইনুল ভাই 300 টেকা দিছইন। আমরা এখন পর্যন্ত আমরার ক্যাশ ক্যাপিটাল জানইন নি কত? 500 টেকা। এখন পর্যন্ত 500 টেকা। আপনারা কিতা আমরারে দিতা নায় নি? আপনারা ফাটাইলে কমেন্ট করবা রে বা, কমেন্টো কইবা ফাটাইছইন। কামরুল খান ভাই, এক ভাইয়ে কমেন্ট করছইন, সিলেট ডন আইডির নাম, ভাইর নাম আমি জানি না। ভাই, আপনারা তারার লাইভ দেখিয়া আমার নিজের কান্না আইছে। কোম্পানীগঞ্জের মাঝে প্রভাবশালী ব্যক্তি নাইনি, ধনী ব্যক্তি নাইনি, এই দরিদ্ররে সাহায্য করার মতন মানুষ নাইনি? তুমি যদি খেদে সাহায্য, আল্লাহর দোহাই, নবীর দোহাই। এক ভাইয়ে তানর অবস্থা তনে আকি আল্লাহর দোহাই দিয়া কইরা আপনারা সহযোগিতা করতা। কোম্পানীগঞ্জর মানুষর অবস্থা ভাই, ফাতর কুয়ারি বন্ধ থাকায় ভাই, দিন আনরা দিন খাইরা, কেউ খেত কররা, কেউ এলাকার মানুষরে মানে আত্মীয় স্বজনরে বিদেশ পাঠাইরা। তারপর আমি কোম্পানীগঞ্জবাসীরে কইমু, আপনারা এরারে যদি দান না করইন, আপনে যদি আমার লাইভ হুনিয়া, ই বাইচ্চাইন্তর কথা হুনিয়া আপনে যদি দান না করইন, কইন কেনে করতাম, ইতা ভুয়া। আমি মনে করি আল্লাহর পক্ষ তনে কুনু গজব পড়ি যিতো পারে। আমি নিজে যদি ই ভিডিও দেখতাম আর কইতাম, "দূর ইতা ভুয়া", আমার নিজর উপরে গজব পড়ি যিবো আল্লাহর। আপনে আইয়া অন্তত পক্ষে দেখিয়া আমারে ভুয়া কইবা, তবে ই বাইচ্চাইন্তরে ভুয়া কইবা না। আমার চ্যানেলরে আপনারা ভুয়া কই দিবা। ইয়েতিম বাইচ্চাইন্তরে সহযোগিতা তনে, দান তনে বঞ্চিত করবা না। আপনারা সহযোগিতা করউক্কা, আপনারা শেয়ার করউক্কা। আপনারার গেছে আমি চাইয়ার। আশপাশে অনেক মানুষ আমার দিকে চাইয়া আছইন। ই চাইরটা এতিম বাইচ্চা আমার দিকে চাইয়া আছইন, আপনারার মুখে চাইয়া আছইন। আপনারা না দিলে আমার কুনু শক্তি নাই, আমরার কুনু শক্তি নাই। মইনুল ভাই, আপনে লাইভটা শেয়ার করবা, আরো মানুষরে কইবা যে আমি চাইরটা এতিম বাইচ্চা দেখছি রে বা, একটা দুধর বাইচ্চা তারা পালকা দিলাইছে রে বা, তারার পিতা নাই, তারার মাতা নাই, এরারে দান সহযোগিতা আমরা করতাম। জাবের আহমেদ শাহেদ, আমার প্রাইম সিলেটর ওনার, লাইভো যুক্ত অইছইন। ভাই, আমার কথা কওয়ার ভাষা হারাইলিছি। বুম লড়াইমু না বুম ছিড়িলিমু কি বুম ছিড়ি যিবো, ইতা আমি জানি না। আমি চাইর পাঁচটা এতিম বাইচ্চারে লইয়া আছি। আমার আতো মোবাইলটা দেও রে বা। আসলে আপনারা যদি 10 টেকাও দেইন, আমি কইমু রে বা। আসলে আমি এত সময় কইতাম পারছি না। নিচর পাঁচটা মেসেজ আমি যদি জানাই, লাস্টে 0077, আমি ভাইর নাম হয়তো কইতাম পারতাম নায়, 0077, আমার মায়ার ভাই 1000 টেকা পাঠাইছইন, আল্লাহ আমার ভাইরে কবুল করতায়। যে ভাইয়াইন্তে দিরা, যে ভাইয়াইন্তে দিবা, যে ভাইয়াইন্তে শেয়ার কররা, যে ভাইয়াইন্তে কমেন্ট কররা, যে ভাইয়াইন্তে কমেন্ট করবা, যে ভাইয়াইন্তে আল্লাহর গেছে কইবা, ই এতিম বাইচ্চাইন্তর লাগিন যে ভাইয়াইন্তে সহানুভূতি দেখাইবা, আল্লাহ ই বাইচ্চাইন্তরে দিতা। লাস্টে 77, মানে 0077, 01714770077, আমার ভাইয়ে 1000 টেকা পাঠাইছইন, আল্লাহ আমার ভাইরে আল্লাহ কবুল করতা। অনো আব্দুল কাইয়ুম কামাল বস্তির, তানরে 1000 টেকা আমি কইছি, তানর ছোট ভাই, তানর ভাইরে কইছইন, তাইন দিবা, রাত্রে দিবা, আল্লাহ তারারে কবুল করতা। আল্লাহ যারা তারার আত্মীয় স্বজন গেছইন গি, আল্লাহ তারারে কবুল করতা। আসলে আপনে আমি দুনিয়া ছাড়িয়া যাওয়া লাগবো রে বা, ই পরিবাররে যদি না দেই, কারে দিতাম? আল্লাহ বাস্তে দিলে এমন জাগাত দিতাম যে পাওয়ার যোগ্য, সহযোগিতা দিলে, সাহায্য করলে তারে সাহায্য করতাম যে সাহায্য পাওয়ার যোগ্য, একমাত্র তারারে দিতাম রে বা। আমার জাবের আহমেদ শাহেদ ভাই, ভাই যদি আপনার অবস্থা, আমি জানি আপনে লন্ডন গেছইন, এখন পর্যন্ত রুজিত লাগছইন না। ভাই, আমার লাইভটা শেয়ার করি, হাজেরা আফা সহ মানবিক বইনাইন্তরে, মানবিক ভাইয়াইন্তরে আমার লাইভটা দিও রে বা ভাই। বিলে আমার নুমানে প্রাইম সিলেট তনে লাইভ করছে, আমি তো দেশো নতুন আইছি রে বা, আমি দিতাম পারিয়ার না, তুমরা যদি পারো তুমরা দিও রে বা। এতিম বাইচ্চাইন, আমরা টেকা দিলে, আপনারা টেকা দিলে, আপনারা সাহায্য করলে ই বাইচ্চাইন্তে ঈদর পোশাক কিনবা, তারা কারেন্টর ব্যবস্থা করবা। ই ছোট ভাইগুতার যদি আমরা একটা অটো লইতাম পারি, হকলে যদি একটা অটো লইয়া দিতাম পারি, চলতো পারবো, একটা দোকান করিয়া দিলে চলতো পারবো। তুমি অটো লইয়া দিলে চালাইতে পারবে? জি, চালাইতে পারবো। হো তো একটা অটো রিক্সা লইয়া দিলে রে বা দিন শেষে 800 টেকা, 1000 টেকা তার আনিয়া ই বইনরে, যে বইনগুতায় পাঁচ ওয়াক্ত নমাজ পড়ে, কোরআন তেলাওয়াত করে, আপনারে কইছে মেঘ তুফানর সময় ডরায়, আল্লাহ আল্লাহ করে, ঈদর পোশাক লইতো পারে না, কর আমরার ঈদ নাই, আমরা ভাই কিতা খাইতাম ভাই, রাতকুর কুন্তা নাই। ই বইনর অবস্থা পরিবর্তন অইবো, ই ছোট ভাইর অবস্থা পরিবর্তন অইবো, ই চাইরটা এতিম বাইচ্চার অবস্থা পরিবর্তন অইবো। আপনে আমিও তো এতিম থাকতাম, হয়তো এতিম থাকলে, আপনে আমি এতিম থাকলে তো অলা কান্দিলাম অনে রে বা। হয়তো কেউর চাচা আছে, কেউর দাদা আছে, কেউর বড় ভাই আছে, কেউর বড় বইন আছে, কেউর বিদেশি, কেউর দেশো বড় ব্যবসা আছে, কেউর মা বাপে অনেকতা রাখিয়া গেছইন। ই বাইচ্চাটার আব্বা বেমারি আছলা, আম্মাও বেমারি আছলা, তারা সাধ্য অনুযায়ী কবিরাজি করাইছইন, মোল্লাকি করাইছইন, চিকিৎসা করাইছইন, আত্মীয় স্বজনে সহযোগিতা করছইন, তারা চলছইন। এখনো আত্মীয় স্বজনে দিলে, পরিবারর মানষে, আশপাশর মানষে দিলে, গেরামর মানষে দিলে, মানষে সাহায্য করলে তারা খায়, সাহায্য করলে তারা চলে। আমি যেরা সাহায্য করছইন রে বা, আমি আপনারারে কিন্তু নিরাশ কররাম না, আমি আপনারার নাম কইয়ার না, ইলা কুন্তা নায়। যারা সাহায্য করছইন, আমি আপনারার লাগিন আল্লার গেছে কইয়ার, আল্লায় আপনারারে ভালা রাখতা, আপনারা আরো সহযোগিতা করতা। আমরার লগে কিতা কামাল বস্তির কুনু ভাইয়াইন নাইনি, কোম্পানীগঞ্জর কুনু ভাইয়াইন নাইনি, গোয়াইনঘাট, কানাইঘাট, কোম্পানীগঞ্জ, সিলেট সদর, বিশ্বনাথ এলাকার কুনু ভাইয়াইন নাইনি, আমরা হবিগঞ্জর কুনু ভাইয়াইন নাইনি, সুনামগঞ্জর কুনু ভাইয়াইন নাইনি? ই বাইচ্চাইন্তর লাগিন কিতা আল্লাহর ওয়াস্তে কুনু ফান্ড করতা পারতা নায়নি? আপনারা কিতা আমার চ্যানেলর ইনবক্সো যোগাযোগ করিয়া 3000, 5000 পাঠাইতা পারতা নায়নি? আপনারা কিতা মানুষ পাঠাইতা পারতা নায়নি ই পরিবারো? আপনারা কিতা ই পরিবারর সরাসরি লোক পাঠাইয়া তো দেখাইতা পারবা যে, "না রে, আমি অনো যাইতাম, আমি 5000 টেকা দান করতাম, 1000 টেকা দান করতাম, আমি 10,000 টেকা দান করতাম, আমি সরাসরি দেখিয়া আইতাম যে প্রাইম সিলেটর নুমানে কতটুকু হাছা মাতলো, কতটুকু মিছা মাতলো, আমি দেখিয়া আইতাম।" আপনারা সরজমিনে দেখিয়া যাউক্কা, কেউ যদি সরজমিনে নাই, তোমরা কইবায় নি তারে? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, কইমু। কইবায় নি? যেরা দান করা, যে ভাইয়া, যে বইনাইন, তারার লাগিন তুমি নমাজ পড়ো, তুমি নমাজ আরো পড়বায় নি? পড়মু, ইনশাআল্লাহ। তুমি নমাজ মিস করিও না। ছোট বোন, তুমি নমাজ পড়বায় নি? নমাজ পড়বায় নি? জি। নমাজ পড়ে কিতা কইবায়? যেরা টেকা দিবা, তারা কিতা কইবায়? আল্লার গেছে কিতা কইবায়? দোয়া করমু। দোয়া করবায়? তুমি দোয়া করবায় নি? জি, ইনশাআল্লাহ করমু। তুমি অবৈধ কুনু রুজি করবায় নি? হারাম কুনু পথো যাইবায় নি? জি। তুমি বিড়ি খাও? জি না। বিড়ি খাও নি? জি না। মদ উদ খাইবায় নি জীবনে? জি না। তুমি এখন ওয়াদা করো জীবনে বিড়ি, মদ ইতা কুন্তা খাইতায় পারতায় না। ভাইর লগে ওয়াদা করো। জি। ভাই খাই না। ভাই সিগারেট খাই না। ভাইর হাজার হাজার টেকা আছে। ভাই পান মাঝে মাঝে খাই, সিগারেট খাই না। তুমি সিগারেট খাও না, বাঁচতা পারতায় না? পারমু। সিগারেট খাইবায় না? জি। মদ উদ কুন্তা খাইবায় নি, বিয়ার টিয়ার ইতা? জি না। মিঠা লাগে, মিঠা পানি? জি না। মিঠা পানি খাইও না। আসলে এতিম বাইচ্চাটারে আমি আসাইবার চেষ্টা করিয়ার রে বা। ইতা মিঠা পানি আমার ভাইগুতা খাইতো নায়। আমি খাই না, আমার ভাইয়ে খাইতো নায়, কথা দিছে। কুনু অবৈধ পথে যাইও না বাবা। তুমার অটো অউক, তুমার দোকান অউক, তুমার কুনু কাজর ব্যবস্থা অউক, তুমার রুজর কাম অউক, তুমি যেতা করো হালাল পথে কম ইনকাম করিও, পরিবারর মুখো খানি দিও। জি। কম ইনকামো তুমি তুষ্ট থাকিও, খুশি থাকিও, থাকবায় নি? জি, ইনশাআল্লাহ। কথা দেও ভাইরে। জি, থাকমু। নমাজর সময় পাইলে নমাজ পড়বায় নি? জি। কারেন্টর আলো দেখলে যারার মাধ্যমে কারেন্টর আলোর ব্যবস্থা অইবো, তারার লাগিন দোয়া করবায় নি? এলাকার ভাইয়াইন্তে যদি তুমার লাগিন আটি আটি টেকা তুলইন, আমার কামাল বস্তির অনেক ভাইয়াইন রে বা, আমার প্রাইম সিলেটর শুভাকাঙ্ক্ষী, আমার লগে তো অনেক ভাইয়াইন্তে ছবি তুলতা চাইন, আমার নম্বর নিতা চাইন, আমার লগে ছবি তুলতা চাইন, কইন, "ভাই, আপনারে যে সরাসরি দেখলাম, আপনার ভিডিও আমরা দেখি, আপনারে আজকে সরাসরি দেখছি।" আমি ভাইয়াইন্তরে কিতা কইতাম পারি না যে আপনারা কামাল বস্তি বাজারো, আপনারা সরার বাজারো, আপনারা মায়ার বাজারো, আপনারা কোম্পানীগঞ্জর বাজারো, আপনারা গোয়াইনঘাটর বাজারো, আপনারা সুনামগঞ্জর বাজারো, আপনারা হবিগঞ্জর বাজারো, আপনারা শালুটিকর বাজারো, আপনারা বাজারো ফান্ড করউক্কা, অউ এতিম বাইচ্চাইন্তর লাগিন আপনারা সহযোগিতা আনিয়া দেউক্কা, আপনার বাপরে কউক্কা, আপনার চাচারে কউক্কা, আপনার ছোট ভাইরে কউক্কা, মাইক্রোফোনো ধরো খইরুল, লড়লে কিন্তু কথায় লড়ে, গেরগেরি করে। আপনারা কিতা আপনারার সাধ্য অনুযায়ী কিতা আপনারা সহযোগিতা পাঠাইবার লাগি চেষ্টা করতা নায় নি? আপনারা যদি 10 টেকা, 20 টেকা, 50 টেকা তুলিয়া, 100 টেকা তুলিয়া, 1000 টেকা তুলিয়া আপনার বাপরে, আপনার চাচারে, আপনার মামারে, আপনার মামিরে, আপনার নানারে, আপনার নানিরে, আপনার বড় ভাইরে, আপনার বড় বইনরে কইয়া, মামা, খালা, খালু এরারে কইয়া সহযোগিতা করিয়া, সহযোগিতা আনিয়া এরারে দিতায় পারো, আল্লাহ খুশি অইবা রে বা, স্বয়ং আল্লাহ খুশি অইবা। এতিম বাইচ্চাইন্তর মুখে চাইলে স্বয়ং আল্লাহ খুশি অইবা। আমি কইয়া গেলাম রে বা, আমি কুনু মোল্লাও নায়, আমি কুনু মাস্টরও নায়, আমি ধরিলা বকলম এক মানুষ তুমরার লাখান। দেখো কুনু মেসেজ আইছে নি রে বা, একটা মেসেজ আইছে, 2 মিনিট আগে একটা মেসেজ আইছে, তুমি মেসেজটা দেখিয়া বাইটাইন দেও। আমি যে নাম্বারটা দিছি, আমার আতো মোবাইল আছে, পরেও যদি কল দেও, তারার বাবার আইডি কার্ড নাই, মার আইডি কার্ড নাই, কই গেছে তারা জানে না, তারার মোবাইল নাই, তার আব্বা বেমারি আছলা, আম্মা বেমারি আছলা। আমি এলাকার এক বিশ্বস্ত মানবিক এক ভাইর নাম্বার দিছি, আপনারা কল দেউক্কা না, আপনারা সরাসরি এ দেউক্কা, আপনারা কলে পাঠাউক্কা, আপনারা বিকাশ পাঠাউক্কা, আপনারা বিদেশ তনে পাঠাউক্কা, দেশ তনে পাঠাউক্কা, টেকা জাগাত আইবো। আপনারা বেশি টেকা দিলে আমি এরার গেছে আনিয়া দিমু, এরার গেছে আনিয়া দিমু, লাইভ করি আনিয়া দিমু। আপনারা যদি বেশি দেইন না, আমি রে বা শরমে আইতাম নায়। আমার চ্যানেলো লাখ লাখ মানষে দেখইন, আর আপনারা যদি দেইন না, আমি তো প্রথমে শরম পাইলিমু। আল্লার গেছে তো কইয়া আইছি, শুরু তো আল্লার নাম মনে মনে লইয়া, আল্লার নাম জাহিরে লইয়া, আপনারারে বাছাইয়া আমি হামাইছি রে বা এতিম বাইচ্চাইন্তরে লইয়া। আমি তত সময় লাইভো থাকমু যত সময় আপনারা থাকবা, আমি তত সময় লাইভো থাকমু যত সময় আপনারা দিতা নায়, আমি তত সময় লাইভো থাকমু যত সময় আপনারা টেকা পাঠাইতা নায়। এক ভাইয়ে রেমিটেন্স পাঠাইছইন, কল দিছইন নি? তো আমি মাতিলাই যে কল দিলে। আপনারা যদি কেউ লাইভ তনে কল দেইন, আমার ভাইর গেছে মোবাইল, লাইভ তনে কল দিলে আমি মাতমু। এক ভাইয়ে রেমিটেন্স পাঠাইছইন, লাস্ট নাম্বার কত? রেমিটেন্সো তো লাস্ট নাম্বার জানা যায় না। 460 টেকা এক ভাইয়ে রেমিটেন্স পাঠাইছইন, আমি লাইভো কইলাম রে বা, আল্লায় ভাইটারে ভালা রাখউক্কা। লাস্টে 4945 এক ভাইয়ে কল দিছইন, আমি লাউডে একটু মাতি। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। আপনে প্রাইম সিলেটর না নি? ভাই, আমি লাইভো আছি রে বা ভাই, আপনার লাউড স্পিকার দিছি, আপনার কথা মাইনষে হুনরা। আমি এক গরিব ভাই, এক ছোট মানুষ, আল্লাহর এক পাপী, লাইভো যুক্ত আছি ভাই। না, না, আপনে লাইভো অইবো না, আপনে লাইভো নায় ভাই। আমি আপনারে কই, আপনে আমারে পরে ফোন দিন, আমি আপনার লগে আলাপ করমু ওই ব্যাপারে, আমি আরো খানো করছি। ভাই, আমি দান করতা। জি আচ্ছা ভাই, আমি লাউড স্পিকার কমাইলিছি। ভাই সাহেব, আমার লগে মাতিলাইন রে বা, আমি আপনার গেছে রিকোয়েস্ট করি, আর আমার লগে মাতিলাও। আমার ফারুয়ার ভাই, জি ভাই, ভাইর নাম কিতা? ও ভাই চিনছে আপনারে, জি নুরুল ভাই। ভাই সাহেব, আপনে সরাসরি কামাল বস্তি আইলেও পাইবা, আবার যদি আমরার মাধ্যমেও যদি আইতা চাইন, আপনে আমি লগে আইমু। আপনে যদি তাজুলরে, তাজুল যে তাজুলর নাম্বার দি, তাজুল, ওগু তাজুল, তারার ভাই মোবাইল নাই, তাজুলরে লইয়া আইতা পারবা। আর আপনে নিজেও আইতা পারবা কামাল বস্তি। ও ভাই, ও নাম্বারর মানষে আপনারে ডাইরেক্ট লইয়া আইবো, আপনে নিজেও এতিম বাইচ্চারে দিয়া যাইবা। আগামী 2 দিন পরে আইবা। জি ভাই। ইনশাল্লাহ ভাই, আল্লায় আপনারে কবুল করতা। আর ভাই, আমার লাইন দোয়া করবা। জি আচ্ছা ভাই, আসসালামু আলাইকুম। আসলে ভাইয়ে আমারে বারণ করছইন, ভাইর কথা কইতাম না, কিন্তু আমি কইমু, কারণ আমরা দান সহযোগিতা পাইলে কই। ফারুয়ার দুদুয়াজির ছেলে সম্ভবত, নুরুল ইসলাম নাম। ভাই সিলেট থাকইন। ভাইয়ে 2 দিন পরে সরজমিনে আইয়া ই পরিবারটারে ভাইর সাধ্য অনুযায়ী, ভাইর সামর্থ্য অনুযায়ী সহযোগিতা করবা। আমার তাজুলরে লইয়া আইবা। ভাইয়ে কইছইন লাইভো কইতাম না, আমি ভাইর গেছে ক্ষমা প্রার্থী, আপনারার গেছে ক্ষমা প্রার্থী। আমি কইয়ার শুধু অউ কারণে, আসলে আমরার কথা যে মাইনষে বিশ্বাস করইন, আমার আসলে চকুর পানি টল টল করে, কুন সময় চকুর পানি আইবো। আবেগে যদি আয়, আমারে মাফ করবায়, আসলে কইবায় না যে মানে বেশি আবেগপ্রবণ অইগেছি। আর বেশি আবেগপ্রবণ অইলে কথা কওয়ার শক্তি হারাইলিমু। আর কথা যদি কইতাম পারি না, আমি কিতা কইতাম আপনারার গেছে? আসলে ই এতিম বাইচ্চাইন্তে কত মাততো আপনারার গেছে, কত মাততো। আমি আপনারার গেছে মাতিয়ার রেবা। আমার ভাইর লাগিন দোয়া করবা আপনারা, যে ভাইয়ে কইছইন আইবা 2 দিন পরে, আল্লায় তানরে কবুল করতা। আমি এখন কমেন্ট পড়তাম। আমরার লগে আছইন সূচনা, সাইদা সূচনা, ক্যাপশনে দেওয়া নাম্বার নাকি? অয় গো বইন, ক্যাপশনে দেওয়া নাম্বার আপনে পাঠাইলে একটা টেকাও এদিক সেদিক যাইতো না। তারার মোবাইল নাই, তারার আব্বা আম্মা নাই, এতিম বাইচ্চাইন, আইডি কার্ড অইছে না, মোবাইল নাই ঘরো। আমি এলাকার এক বিশ্বস্ত মানবিক এক ভাই, আমার ছোট ভাই, তাজুলর নাম্বার দিছি। একটা টেকা এদিক সেদিক যদি অয়, আমি তাজুলরে ধরতাম পারমু। আমি নুমানে কেউর টেকা মারিয়া খাই না। আমি আমার সামর্থ্য অনুযায়ী আপনার গেছে তুলিয়া ধরি, আমার সামর্থ্য অনুযায়ী আমি প্রাইম সিলেটে লাইভ করি, যতটুকু শক্তি আছে ততটুকু আমি তুলিয়া ধরি। ক্যাপশনে দেওয়া নাম্বার। আমরার লগে যারা আছইন, লায়েক চৌধুরী, মায়ার ভাই, লায়েক চৌধুরী ভাই, আপনে এক মানবিক মানুষ, লাকি প্রবাসী ঐক্য পরিষদর মানুষ। ঈদর সময় ভাই অনেক মানুষরে আপনে খাবার দিবা, আপনারা খাবার দিবা। আমি আপনারার গেছে, আমি লায়েক চৌধুরী ভাইর জানি না, লায়েক চৌধুরী ভাইর অবস্থা কিতা। আমি লায়েক চৌধুরী ভাইর গেছে 1000টা টেকা চাইছি ভাই, আপনে আমার কথা যদি হুনইন, আমি বাদে আপনারে কল দিমু, আমার কথা হুনলে আপনে কমেন্টো কইবা। লায়েক চৌধুরী ভাই, লাকি লায়েক চৌধুরী ভাই, আমি আপনার গেছে 1000টা টেকা চাইছি, অউ নাম্বারে পাঠাইবা, আমারে কমেন্টো কইবা, এখন অউক পরে অউক কইবা, আমি আপনার গেছে চাইলিছি ভাই, আপনার গেছে আমার অধিকার আছে, আমি আপনার গেছে চাইছি। আমার লগে ফখরুদ্দিন ভাই যুক্ত অইছইন, ভাই আপনার সামর্থ্য অনুযায়ী 50টা টেকা অইলে ই পরিবাররে দিবা, নাম্বারে পাঠাইবা, আপনারারে না দিলে আমার কিচ্ছু করার নাই ভাই, আমার কুনু শক্তি নাই। এতিম বাইচ্চাইন্তরে লইয়া আমি কান্দিয়ার, এতিম বাইচ্চাইন্তরে কান্দাইয়ার, যদি তারারে কান্দাইয়া আমি কিচ্ছু দিতাম পারি না, আমি রেবা বড় শর্মিন্দা অইযিমু। আমরার লগে অনেক আছইন, আল্লায় কবুল করতা, সবর সহযোগিতা চাইরা লায়েক চৌধুরী ভাইয়ে। অনেক মানুষ আমরার লগে আছইন। তাহসান আম্বিয়া চৌধুরী ভাই, একটু ওয়েট করো, আমি 1000 টেকা পাঠাইছি ওদের জন্য। আমরার লগে তাহসান আম্বিয়া চৌধুরী, হয়তো ভাই কুন দেশ তনে জানি না, বাংলাদেশ তনে না বিদেশ তনে, ভাই কইরা একটু অপেক্ষা করতাম, 1000 টেকা আইবো, আইছে না আইবো ভাইবো জানি না, তবে আল্লায় আপনার দানরে কবুল করতা ভাই, পাঠাইবা। আমি তত সময় কান্দিমু, যত সময় আপনারা দিতা নায়, আর যত সময় ই মিটারর ব্যবস্থা অইতো নায়, যত সময় ই পরিবারর ঈদর পোশাকর অবস্থা অইতো নায়, যত সময় ই পরিবারর খানির অবস্থা অইতো নায় মাস 15 দিনর, আমি তত সময় কান্দিমু আপনারার গেছে। শরীফ আহমেদ ভাই, আমার কষ্ট লাগের ভাই, জানি না আপনার অবস্থা কিতা, আল্লায় কিতা রাখছইন ভাই, আপনার হালাল ইনকাম তনে আমি চাইয়ার রেবা ভাই, আমি চাইয়ার রেবা ভাই, আপনে পাঠাইবা। আমি ভাই, আমার হালাল ইনকাম তনে, আমি অত ধনীর ফুয়া নায় ভাই, আমি অত ধনীও নায়, আমি মধ্যবিত্ত পরিবারর সন্তান। আপনারার প্রাইম সিলেটর নুমান আমি, আমি বিভিন্ন জাগাত যাই, মানবিকতা তুলিয়া ধরি, বিভিন্ন জাগাত নিউজ তুলিয়া ধরি। আমার ভাষা যদি আপনারার গেছে অত সুন্দর লাগে, অত ভালা লাগে, আপনারা যদি আমারে অত মায়া করইন, আমি আপনারার গেছে চাইতাম পারি, আপনারার গেছে কইতাম পারি, আমার হালাল ইনকাম তনে আমি 100 টেকা দিয়া যাইমু। আমি মানবিক খাতিরে অনো আইছি, আমার ছোট ভাই তাজুলে লইয়া আইছে, আবার তাজুলে নিয়া দিব, অতটুকু মানবিক খাতিরে আমার ভাইগুতা লইয়া আইছে, আমার ভাইগুতার নাম্বার দিছি। তুমরার কতটুকু বিশ্বাস আছে তাজুলর গেছে একটা টেকা আইলে এদিক সেদিক? তুমরার বিশ্বাস আছে নি? বিশ্বাস আছে। কার উপরে বিশ্বাস আছে? তাজুল ভাই। মারিয়া খাইবো নি? জি না, মারিয়া খাইতা না। সবটা ভাঙ্গিয়া কও তুমরা, ভাই মাতলে অইতো না। মারিয়া খাইতা নায়। তুমরার কতটুকু বিশ্বাস আছে, কিলা কিতা, এর আগে তাজুলে সহযোগিতা করছে নি, না তুমরারে ঠকাইছে, সব কিছু কও। কোনো ঠকাইছে না, আমরারে খাওয়াইয়া, কাপড় চোপড় দিছে, মা বাবা হারিয়ে গেছে, মা বাবার খেজমত করছে, খুব মায়া লাগছে। রোজার ঈদো তুমরার ঈদর পোশাক তাজুলে আনিয়া দিছে ব্যবস্থা করি। আমার ভাইটা নিজর মাধ্যমে দেউক, কেউর গেছ থাকি আনিয়া দেউক, আমার ভাইটা ঈদর পোশাক আনিয়া দিছে। অউ তাজুলর নাম্বার আমি দিয়া রাখছি। যে মানুষে রোজার ঈদর পোশাক লইয়া আইছে, অউ বাইচ্চাইন্তর লাগিন খানি কাপড়র চিন্তা করছে, ই মানুষটা কিতা মারবো নি? আপনারা কউক্কা। আমার ভাইগুতার লাইন আপনারা ভাই বইনাইন্তে দোয়া করবা। যে ভাইয়াইন্তে এরার লাইন ফান্ড করবা, চেষ্টা করবা। যদি মাগরিবর আজান অয়, আমি মাগরিব আজানো বিরতি নিমু, কিন্তু মাগরিবর আজানর পরে আবার আমি কান দিমু। আমি লাইভও থাকমু, আপনারা দিবা রে বা। তুমরার কতটুকু বিশ্বাস আছে তাজুলর উপরে? তুমার বিশ্বাস আছে নি? জি, বিশ্বাস আছে। এর আগে তাজুলে তুমরারে ঠকাইছে নি? জি না। যদি 10 টেকা, 50 টেকা, 1000 টেকা, 50,000 টেকাও কুনু ভাইয়ে দেয়, তুমরার টেকা আইবো নি সঠিক জাগাত? জি, আইবো। কেউ যদি সরাসরি আইন, তুমরারে বাড়িত পাইবা নি? জি, পাইবা। তুমরারে বাড়িত পাইবা নি? আলহামদুলিল্লাহ, পাইবা। নমাজ পড়ো নি তুমি? পড়মু। পড়বায় নি? জি। আমার বইনে তো কইছে নমাজ পড়ে কোরআন তেলাওয়াত করে। আমি কই আর, আমি জানি না আমি নিজে সঠিক কই আর কিনা। কান্দাত মাগরিবর আজানর, আমি আজানর পরে মাতমু। আপনারার কমেন্ট আমি একটু দেখমু, পরে কমেন্ট পড়মু, দেখি দেখি বিদায় নিয়া, আজানর বিরতি লইয়ার। ও আল্লাহ, আল্লাহ সাহায্য করো, আল্লাহ সাহায্য করো, সাহায্য করো, আল্লাহ সাহায্য করো, আল্লাহ। জাগাত থাকি যাও ভাই, লাইভও আছি এখনো। মানে মেসেজগুলো দেখাও, 1 টেকা দিলেও মেসেজ দেখাও, যদি 2 টেকাও কেউ দেয়, দেও একবার। লাস্ট তো নি, আমি একটু দেখিলাম, দেও। দেও আমার তো 77 ছাড়া অখন কইমু। আমার টাইম দিল, তুমি তো দিল, লাইভও তো সরাসরি ভাই। আল্লাহ, আল্লাহ, আল্লাহ। আমি এখন পর্যন্ত যা পাইছি আমি কইমু রে বা আপনারারে, আপনারা পাঠাউক্কা, আপনারা পাঠাউক্কা, আপনারা কমেন্ট করউক্কা, আমি পরে অইলেও কমেন্টর রিপ্লাই দিমু, আমি কথা দিলাম। আমি মুসলমানর ঘরর, আমি মুসলমান, আমি আপনারার নুমান। আপনারা যদি বিশ্বাস করইন আপনারার ছোট ভাই, আপনারা যদি বিশ্বাস করইন আমি আপনারার নুমান, আপনারা যদি যা কইবা আমি তা, আমি সাংবাদিক নায়, আমি কুনু গণমাধ্যম কর্মী নায়, আমি কুন্তাও নায়, আমি ছোট একজন মানুষ, আমি যা মাততাম পারি তা। আমি কিছু মেসেজ দেখতাম যে ভাইয়াইন্তে সহযোগিতা, লোকটা আমারে কইবা নি, 08, তা মোবাইল রে ভাই, তা দামি মোবাইল, ওই সমস্যা। 08 08, মুই রে ভাই দিলাম। ও ভাইয়াইন, আপনারার কমেন্ট আমি পড়মু রে বা। যদি কমেন্ট পড়তাম ভাই না রিপ্লাই দিমু, কমেন্ট একটু পড়ি। মোহাম্মদ ইমরান ভাই কইছইন, "ইনশাআল্লাহ ভাই চেষ্টা করিয়ার।" ভাই বো চেষ্টা করউক্কা, আপনার হালাল ইনকাম তনে দেউক্কা, মানুষর গেছ তনে কউক্কা। লায়েক চৌধুরী ভাই, নাম্বার দেও নুমান ভাই, আমি ইনশাআল্লাহ আমার সামর্থ্য থেকে চেষ্টা করমু। ভাই, আমি আপনার গেছে চাইলিছি 1000, দিলে বলন দিবা, 1000 কম দিতা পারতায় নায় ভাই। আপনে, আমি নাম্বার দিছি, নাম্বার ও ক্যাপশনো নাম্বার আছে। তাহমিদা জাহান তাসকিন, আমার সামর্থ্য অনুযায়ী কিছু দিছি। মামা, আমরা প্রাইম সিলেটর ইউটিউবর পরিচালক। মামা, আপনার সামর্থ্য অনুযায়ী দিছইন, খুশি অইছি। আসলে আপনারার যে মানবিকতার খাতিরে আপনারার মায়া লাগছে যে, ও মোবাইলো লাইটটা দেও রে বা, মুই সিধা বুঝিয়ার না দেখা যার কিনা। মুই দেখা না গেলে কিতা কইতাম। আমার বিলাল ভাই, এমডি বিলাল আহমেদ ভাই, ভাই আমি 200 টেকা দিছি ভাই, আল্লায় আপনার দানরে কবুল করতা ভাই। বাবর জোয়াদ্দার, আল্লাহর পক্ষ তনে গাইবি সাহায্য কামনা করি। আমার সাংবাদিক বাবর জোয়াদ্দার ভাই যুক্ত অইছইন। আমার অনেক সাংবাদিক ভাইয়াইন আছইন, আপনারা যদি দেইন রে বা 20 টেকা, 50 টেকা, 100 টেকা, কে দিতো? দেখা যায় নি, খৈরুল? মেসেজ আইছে রে বা, আমি মেসেজ ওটা দেখমু। আপনারা দেউক্কা রে বা, আপনারা দিলে ও ভাইয়াইন্তে পাইবো। ও ভাইয়াইন্তে পাইবো রে বা। আপনারা দিবা ইনশাআল্লাহ। কল দিলেও আমি মাতমু। আমার লগে অনেক ভাইয়াইন আছইন, তা আমি তো জানতাম আজকে অল্প কিছু দিছি। মামা অল্প নায়, আপনে 2 টেকাও দিলে হালাল ইনকাম তনে দিতা মামা। আমরা সবাই সহযোগিতার হাত বাড়াই এই অসহায় পরিবারের প্রতি, আল্লায় দয়া করতা। সৌদি আরব রিয়াল, সৌদি আরব টেকা কইরা রিয়াল, ধন্যবাদ জানাইরাম। তাহসান আম্বিয়া চৌধুরী ভাই, আমি 1000 ফাটাইতেছি একটু পরে। আলহামদুলিল্লাহ ভাই, আল্লায় আপনার দানরে কবুল করতা ভাই, কথা ভুলিলে মাফ করবায়। তাহসান আম্বিয়া চৌধুরী ভাই, কি পিন নম্বর দেওয়া লাগবে? না ভাই, কিছু দেওয়া লাগতো না, আপনে শুধু ফাটাইলেও ভাই, কইছইন যে ভাই, আমরার বিশ্বাস আছে ভাই। আব্দুল বাসিত, ইনশাল্লাহ ভাই, আব্দুল বাসিত ভাইও দিবা। আমার লগে মাথা ভাই আছইন, আমিন ভাই, কিছুটা দিবা রে বা। অসিন পাখি, জানি না আপনার নাম কিতা, ভাই না বইন, কিছুটা দিবা রে ভাই পরিবারটারে। আমি দুবাই থাকি ফাটাইছি, তাহসান আম্বিয়া চৌধুরী ভাই দুবাই তনে ফাটাইছইন, মায়ার ভাই, আপনে দুবাই তনে ফাটাইছইন, আল্লায় আপনারে কবুল করতা। এমদাদুর রহমান, আমার এমদাদুর রহমান নিলয়, আমার ছোট ভাই। এমদাদ, তুমার গেছে ভাইয়ে চাইয়ার, ই পরিবার লাইন, তুমার অবস্থা ভালা আছে কিন্তু, ই পরিবার লাইন 50 হোক, 100 হোক, তুমার সামর্থ্য অনুযায়ী তুমি ই পরিবাররে তুমার ইনকাম তনে দিও রে বা। এতিম চাইর পাঁচটা বাইচ্চারে লইয়া আছে আমি, তুমরা ছাড়া আমার তো আর কুন্তা নাই প্রাইম সিলেটর। জেক শাড়ি blue water, জেক শাড়ি জিন্দাবাজারর ব্লু ওয়াটারর জেক শাড়ি তনে আমার ভাই, আসলে তারার লাইভ আমি করছি তারার শাড়ির দোকানর গত ঈদো। আমার ভাইয়ে 1000 টেকা বিকাশো দিছইন। আল্লায় আমার ভাইর দানরে কবুল করতা, তারার ব্যবসারে আল্লায় হালাল ভাবে আয় রোজগার করার তৌফিক দান করতা। আমি রে বা কইতাম পারি না রে বা, আমি মাততাম পারি না। আমি তো ওয়াজি তো নায়, হুজুরও নায়। তাহমিনা জান্নাত, সবাই একটু একটু সহযোগিতার হাত বাড়িয়ে দিন। আপনারা যদি দেইন না, আমার অতটুকু আশা, ই পরিবারও মিটার অইতো, ই পরিবারও আলো জ্বলতো, ই পরিবার শক্ত অইতো, একটা অটো অইতো, অথবা একটা দোকান অইতো, ই ভাইগুতা তার বইনাইন্তরে লইয়া চলতো, কেউর গেছে আত পাততো না। তুমার যদি অবস্থা ভালা অই যায়, কেউর গেছে আত পাতবায় নি? জি না। তুমি ভাই মোবাইলর লাইটটা মারিয়া দেও রে বা, মোবাইলর লাইটটা মারিয়া দেও। খৈরুল, তুমার মোবাইলর লাইটটা মারিয়া দেও না ভাইর উপরে দিয়া, কালা মানুষ নু, আরো কালা লাগে। হ্যাঁ? হ্যাঁ? ও ভাই, যে মোবাইল আছে, একটা লাইট আনো না আশপাশ থাকলে, আমি লাইভো আছি। ভাই, পাইছইন আশা করি, ভাই, ও পাইছি। আপনারা দিলে পাইছি। আসাদ আহমেদ, আল্লাহ তাদেরকে তাদের গাইব থেকে সাহায্য করতা। নুরুল ইসলাম ভাই, এই বাচ্চাদের কিভাবে পাওয়া যাবে? ভাই, আগে আপনার লগে মনে কলে কথা কইছি। ভাই, সিলেটর কোম্পানীগঞ্জ উপজেলার 5 নং উত্তর রনিখাই ইউনিয়নর কামাল বস্তি গ্রাম। আর নাম্বার যেটা দিছে, ওটাত কল করি একেবারে বাড়ি পর্যন্ত আইতা পারবা। কোম্পানীগঞ্জর ই মানুষ, স্থানীয় মানবিক এক মানুষ। ই ভাইয়াইন্তর মা বাপর আইডি কার্ড নাই, মোবাইল নাই, কুন্তা নাই। আসলে আমি বেশি কওয়াত গেলে কান্দি দিমু, বেশি কওয়া যায় না, কিছু কথা ভিতরে রাখিয়ার। আনোয়ার হুসাইন, আল্লাহ সহায়ক হন, আল্লাহ হৃদয়বান মানুষের পাশে দাঁড়াতে সাহায্য করুন। আল্লাহ দাঁড়াইতা ভাই, ঠিক কইছইন ভাই, আপনারা শেয়ার করবা রে বা। মনির হোসেন, I will give another 450 টাকা, we will receive 1 minute, মানে তান 1 মিনিটর ভিতরে পাইমু। আমার লগে ডাক্তার কবির যুক্ত অইছইন। কবির ভাই, ভাই পরিবাররে কিতা দিবা আমি জানি না, আপনার অবস্থা তো নেই ভাই, আমার লগে শরিক থাকতা। আমার লগে আতিক হাসান দীপু, আমাদের সমাজের বিত্তবানরা এগিয়ে আসেন। ভাই সাহেব, আপনে আগ্রহ করে বা ভাই, আমি অত্তা চাইয়ার না ভাই, আমি 20 টাকা, 50 টাকা, 100 টাকা, 1000 টাকা চাইয়ার ভাই। আমার খুব বেশি এমন বড় লোকর দরকার নাই, যারার খুব বেশি উপরে আত থাকে, উপরে আত থাকলে লাফতে লাফতে লেট অই যাইবো, ইতা আতর আমার দরকার নাই। আমার ইতা আতর দরকার নাই, যে আত 14 তলাত থাকে আত লামতে লেট অই যাইবো, যে আত প্রধানমন্ত্রীর গেছ থাকি 14 বস্তা আনিয়া মারি দিবো, ই আতর দরকার নাই। যে গুদাম মারে, যে বস্তা বস্তা চাউল আনিয়া মারে, তার আমার দরকার নাই। আমি আমার মতো মানুষর দরকার, আমার রিক্সা ড্রাইভার দরকার, অটো ড্রাইভার দরকার, সিএনজি চালক দরকার, মোটরসাইকেলর চালক দরকার, দোকানদার দরকার, আমার বিদেশি ভাইয়াইন দরকার, আমার বিদেশি বইনাইন দরকার। আপনারা যদি এতিম বাইচ্চাইন্তরে 1 pound, 2 pound, 1 dollar, 2 dollar, Real করিয়া দেইন, ই বাইচ্চাইন্তর দোকানপাট অইযিবো, ঘর অইযিবো, কারেন্ট অইযিবো, দোকান অইযিবো, অথবা আমরার নিয়ত, আমরা লাইভ করিয়া ই বাইচ্চাইন্তরে টেকা দিতাম। আমরা অতটুকু চাইয়ার, অতটুকু চাইয়ার যে ই বাইচ্চাইন্তরে আমরা লাইভ করিয়া, আমরা অতটুকু চাইয়ার ই বাইচ্চাইন্তরে লাইভ করিয়া আপনারার টেকা পৌঁছাইতাম। আমরা মানবিক এক ভাই নাম্বার দিছি, টেকা আইবো, অউ বাইচ্চাইন্তেও পাইবো। আমরা লাইভ করিয়া কইতাম যে আপনারার গেছে কান্দিছি, আপনারা নিরাশ করছইন না, আপনারা যে 200, 100, 10, 20, 50, 30, 100, 1000, 2000, 5000, 400, 300 করি পাঠাইছইন, ই টেকা ভাই 200, 100, 10 টেকা, 20 টেকা, 2 টেকা করি করি আমরা অতটা টেকা অইগেছে, আমরা অউ ভাইয়াইন্তরে দিয়ার, অউ এতিম বাইচ্চাইন্তরে দিয়ার, অউ এতিম বাইচ্চাইন্তর মিটারর ব্যবস্থা অইছে, কারেন্ট অইছে, ঘর অইছে, দোকান অইছে, গাড়ি অইছে। আমরা কইতাম পারমু রে বা, আমরা কইতাম পারমু রে বা। অখান কইয়ার রে বা, অখন অন্ধকার, দি একটু আলো চাইন বা, বইনগো একটু আলো চাইন। দেখউক্কা, ঘর অন্ধকার, ঘর অন্ধকার দেখা যায় নি বা? ঘর অন্ধকার, বন্যার পানিতে ঘর ক্ষয় অইগেছে, ঝড় তুফান আইলে ঘরে দৌড়ে, বাঁশর ঘর তো দৌড়ে। রইদর সময় তার কারেন্ট নাই, ফ্যান নাই, এসি নাই, কুন্তা নাই। এসি তো ভাই আমারও নাই, ফ্যান আছে। আমারও নাই আছি, আমি তো আপনারার মাধ্যমে ইনকাম করতাম পারি, চলতাম পারি, নিউজ করি, বিভিন্ন জাগাত যাই, আমি ছোটোখাটো চাকরি করি, চলতাম পারি। তারা এসি পাইতো কই, কারেন্ট তো নাই, ফেইনও নাই। রাতকু আন্দাইর থাকে, যদি সৌর বিদ্যুৎ জ্বলে, সূর্যর আলো আল্লায় দেন, তাও আল্লার দয়ায়। আল্লায় যদি সূর্যর মাধ্যমে সৌর বিদ্যুতও কিছু চার্জ অয়, তে ঘরো আলো জ্বলে, আর নাই কুন্তা নাই। আমি লাস্টর কমেন্টগুলো পড়মু, এখন যারা কমেন্ট করবা, এর আগে কুনু ভাইয়াইন্তর কমেন্ট পড়লে আমার, কমেন্ট না পড়তে পারলে আমারে আল্লার ওয়াস্তে মাফ করবা। আমার লগে এখন যারা আছইন, যারাও আমরার লগে আছইন, তাহসান আম্বিয়া চৌধুরী ভাই আইছে ভাই, আইছে ভাই, আপনারে ধন্যবাদ। লায়েক চৌধুরী ভাই, ইনশাআল্লাহ আমি দিয়া দিমু 1000 টেকা, আমার ভাই আমার কথা রাখছইন। একটু পরে দিতেছি, আল্লায় কবুল করতা। মাহমুদ সুহেল, সবার সহযোগিতা কামনা করি। মায়ার ভাই, আমি আপনার সহযোগিতা কামনা করিয়ার রে বা ভাই। আমরার যেরাউ টাচ মোবাইল চালাইন, যেরা টাচ মোবাইল চালাইন, যারা আমার লাইভ দেখইন, এমবি ভরতে অইলে, মাসর এমবি ভরতে অইলে, 7 দিন 10 দিনর এমবি ভরতে অইলে ভাই টেকা লাগে না নি? 300, 500, 1000 টেকা লাগে। আমরা যদি ধরিলাও, আমরা 30 দিনে 30,000 এমবি ভরি, 30 দিনর 30,000 না ভরিয়া এক মাস আমরা 15 জিবি এমবি ভরি দেনে। আমরা 15 জিবি এমবি ভরি যদি ধরিলাও 600 টেকার এমবি না ভরিয়া 300 টেকা এমবি ভরি, এই পরিবাররে 300 টেকা দান করি রে বা। হই চলতায় পারবায়। বেশি টিকটক দেখরায়, বেশি ভিডিও দেখরায়, কম ভিডিও দেখলে, কম ফেসবুকো থাকলে চলতায় পারবায়, কম ফোন করলে চলতায় পারবায়। ই পরিবারটা আগুয়াই যাইবো রে বা আপনার আমার মাধ্যমে। আমি চাইয়ার রে বা ভাইয়াইন। আমরার লগে অনেক, অনেক আছইন। ইসলাম জুনিয়র, ধন্যবাদ নুমান ভাই। আমি চাইয়ার রে বা, কিছুটা চাইয়ার রে বা। আমরার লগে রজব আহমেদ রাজন ভাই, মায়ার রাজন ভাই, বিএনপির একজন নেতা কোম্পানীগঞ্জর। রাজন ভাই, আমি কুন্তা কইতাম নায় ভাই, জানি ভাই মন্দা সময় যার, আমি চাইয়ার নু ভাই আপনার গেছে, আপনারার গেছে চাইয়ার নু ভাই। আমি বিএনপি, আমি আওয়ামী লীগ, জাতীয় পার্টি, জামাত শিবির, রাজনীতিক, অরাজনৈতিক, সামাজিক, সমাজসেবী, প্রকৃতিসেবী, মানবসেবী, মানবপ্রেমী সংগঠন, ইসলামিক সংগঠন, সবর গেছে চাইয়ার রে বা, অউ বাড়িত আও রে বা। আমি ক্রেডিট দেখাইতাম নায় যে আমি লাইভও করছি, আর বাড়িত গিয়া দিয়া আইলায় কেনে, আমারে কইলায় না কেনে, আমি ইখান জীবনেও কইতাম নায়, আমি কওরা মানুষ নায়। আমার লাইভর পরে যদি আপনারা দেইন, আমি শুধু আল্লাহ তাআলার গেছে কইমু, "আল্লাহ আমারে কবুল করিলছো।" কুনু ভাইয়ে যদি গাড়িও দিলা, কুনু ভাইয়ে যদি বাড়িও দিলা, কুনু ভাইয়ে যদি পোশাক লইয়া দিলা, কুনু ভাইয়াইন্তে যদি টেকা দিলা, কুনু ভাইয়ে যদি ইদর মাংস, আমি কামাল বস্তির ভাইয়াইন্তরে কইয়ার, আমি অউ ভাইয়াইন্তরে হুনাইয়া কইয়ার, কামাল বস্তির যারা কুরবানি দিবায়, প্রত্যেক কুরবানির গরু তনে যেন ই সুমনর ঘরো, ই বইনাইন্তর ঘরো, ই এতিম বাইচ্চাইন্তর ঘরো এক টুকরা মাংস অইলেও আয়, আল্লায় এর প্রতিদান দিবা রে বা। আশপাশের মানুষ বইয়া লইয়া আইও রে বা ভাইয়াইন, আল্লায় এর প্রতিদান দিবা। আমার লগে আব্দুল্লাহ নান ভাই যুক্ত অইছইন। ভাইসাব, আমার সাংবাদিক ভাই, আসসালামু আলাইকুম। ভাই, কিচ্ছু কইতাম নায়। আব্দুল্লাহ নান ভাই, আপনার গেছে অতটুকু কইমু, আপনার সামর্থ্য তনে ক টেকা দিবা, 2 টেকা দিবা কি 10 টেকা দিবা, জানি না, আপনার হালাল ইনকাম তনে ই পরিবারটারে দিবা ভাই। এতিম চাইর পাঁচটা বাইচ্চা লইয়া মাতিয়ার ভাই, বাক্কাটা সময় ধরি। 1 বছরর মাথাত বাবা মারা গেছইন, মা মারা গেছইন, দুধর বাইচ্চা তারা ফালকা দিলাইছইন। ছোট বাইচ্চাইন ভাই, কিতা মাততা? আমি হাছা মাতিয়ার নি বে বইন, না মিছা মাতিয়ার? ভাই, হাছা মাতিয়ার নি? জি। একটু জুরে কইও, মাইক্রোফোনো মাত না গেলে তারা হুনতা না, তারা বিদেশ তনে বিভিন্ন জাগা তনে হুনরা। জি, হাছাউ মাতরা। ভাই, হাছা মাতিয়ার নি? জি। কতক্ষণ হাছা মাতিয়ার? না মিছা গুছা মিলে? জি না, জি না, হাছা। আমি হাছা মাতিয়ার নি? জি। তুরা রাত্রে খাইতায়, রাতকুর খানির কিতা আছে কও? আমারে হাছা করি কও, আজ কিতা আছে আজকে রাতকুর খানির? কিচ্ছু নাই ঘরো। ঘরো কিতা আছে? জি না, কিচ্ছু নাই। কালকে সকালে কিতা দিয়া খাইবা জানা আছে নি? জি না। আল্লাহ পাক রব্বুল আলামিন জানইন, আমরা জানি না। তারা কিতা দি খাইবা, আল্লাহ, একমাত্র আল্লাহ পাকে জানইন। আপনে আমি যদি সহযোগিতা করি, বইনাইন তো, আপনার আমার ঘরো মাংস আছে, ডাইল আছে, আলু আছে, তরকারি আছে, ফ্রিজো মাছ আছে, পাখির মাংস আছে, গরুর মাংস আছে, মুরগর মাংস আছে, কততা আছে রে বা, কুরমা খাইরা, বিরিয়ানি খাইরা, কততা খাইরা। এরা কিতা খাইরা? এরা এখন পর্যন্ত জানে না তারা কালকে সকালে কিতা দি খাইবো, কালকে কিতা দি খাইবো। আর আমরা আগামী 15 দিনর খানি মজুত করি রাখিছি ফ্রিজো। কুরবানির লাগিন মুটা বিচার এটা লইছি। কুরবানির লাগিন লাখ লাখ টেকা লইয়া যাইয়ার, সদকা করিয়ার, সহযোগিতা করিয়ার, মানুষরে দিয়ার, এতিম বাইচ্চাইন্তরে কিছুতা দেওয়া যাইতো নায় নি রে বা, কিছুতা আমি চাইতাম পারি না নি রে বা। যেরাউ আছইন, আমরার লগে আছইন, এস এইচ লিটন আমার বন্ধু লাইভো যুক্ত অইছইন, গুলাম কিবরিয়া শাহজাহান আমার বন্ধু বিদেশ তনে যুক্ত অইছে। আসলে আমার লাইভো একটা কথা মনর, আমার বন্ধু ফারহান দলিরগাঁও গ্রামর, আমার বন্ধু আইজ দুনিয়াত নাই। যে বন্ধু দলিরগাঁও গ্রামো পানি আওয়ার পরে ফেসবুকো পোস্ট করছে, দলিরগাঁও গ্রামর অবস্থাটা কিতা দয়া করিয়া জানাও। নেটওয়ার্ক নাই, আশপাশ তনে মানুষে খবর পাইরা বড় পানি আর। অউ শেষ পোস্ট আছিল যে এলাকার খোঁজ খবর, যে দলিরগাঁও গ্রাম আশপাশের এলাকাত কেমন পানি, দয়া করিয়া জানাও। আর পোস্ট করতে পারছে না, দুর্ঘটনা করিয়া পাও অ্যাক্সিডেন্ট অইয়া ডায়াবেটিক্স সহ বিভিন্ন রোগে আমার বন্ধুটা পরপারে চলিয়া গেছে। আমার বন্ধুটার লাগিন দোয়া করবা। আসলে জীবনটা কোন সময় কেমন একমাত্র তখন বুঝা যায়। আমার বন্ধুরও তো আশা আছিল মা বাবার কুলো আইবো, আমার বন্ধুরও তো আশা আছিল দেশো আইবো, আমার বন্ধুরও তো আশা আছিল আমরার লগে দেখা করবো, আমরারও তো আশা আছিল আমার বন্ধু ফারহানর সাথে দেখা করবো, কিন্তু পারছি না। আল্লায় ই হুকুম করছইন না, আল্লায় ই তৌফিক দিছইন না। আমার বন্ধু আল্লার ডাকো পরপারো গেছে, আল্লায় জান্নাত দান করতা। আমার বন্ধুর জীবনর সারা গুনা মাফ করি আল্লায় জান্নাত দান করতা। আমার বন্ধুরে আল্লায় মাফ করতা। বন্ধু শাহজাহান, কিছু কইতাম নায় বন্ধু, জানি না তুমার অবস্থা কিতা, কিতা কররায়। হ্যাঁ? বিকাশ নাম্বার ইটা অনর মানবিক এক ভাইর। তারার বাবার আইডি কার্ড কই তারা জানইন না, মার আইডি কার্ড কই জানইন না, বাবা মা মারা গেছইন 1 বছরর মাথাত। দুধর বাইচ্চা 5 মাস না 6 মাসর একটা বাইচ্চা রাখিয়া মারা গেছইন মা, ই বাইচ্চারে তারা ফালকা দিছইন, তারা ফালকা দিছইন। আর অউ চাইরটা এতিম বাইচ্চা লইয়া আছে, পিছনে ঘর, মাটির ঘর, কারেন্ট নাই, আন্দাইর থাকে রাত্রে। কিতা দি খাইবা তারা জানইন না, তারা যতটুকু পারের ভাই অতটুকু মাতের। অউ ছোট মেয়েটায় কোরআন তেলাওয়াত জানে বন্ধু। ভাইয়াইন, বইনাইন, তুমি কোরআন তেলাওয়াত করতায় পারো নি? পারি। কও তুমি, তুমি কও, ভাইয়ে মাতলে অইতো না, কও। পারি। হকলতা কইয়া যাও তুমি, কিতা কিতা পারো? কোরআন শরীফ তেলাওয়াত করতা পারি। নামাজ পড়তা পারো? নামাজ পড়তা পারি। মাতো। মাদ্রাসাত পড়ছি। মাদ্রাসাত পড়ছো। যেরা দান সহযোগিতা করবা, তারার লাগি দোয়া করবা? দোয়া করমু, আলহামদুলিল্লাহ, দোয়া করমু তারার লাগি। তারারে আল্লায় বেহেস্তে জান্নাত দিলে। তারার আত্মীয় স্বজন যারা গেছইন, বইনটা করবে, আল্লায় নিতা, দোয়া করবা। আমি রেবা সবর গেছে চাইয়ার রেবা, আমি আপনারা দিতা রেবা। আমার লগে যারাউ কমেন্ট কররা, আমার নেটওয়ার্ক স্লো। আমি আপনারার গেছে চাইয়ার, আমি আপনারার গেছে মাততাম, আপনারারে কইতাম। যারা আমরার লগে আছইন, আমি আপনারার গেছে চাইছি, যারা দিছইন আমি পাইছি। অনেক সময় ধরি আছইন, কিতা কমেন্ট করছইন ভাই? জি? ও, আসলে যে কমেন্টটা আমি দীর্ঘ সময় ধরি মাততাম কইয়ার, আমার কামাল বস্তির এক ভাইয়ে কইরা, আমি নিজে বিড়ি খাই না, বিড়ি খাইতাম নায়। আমি মদ খাই না, আমি মদ খাইতাম নায়। আমি ছয় চাইর করি না, ছয় চাইরো যাইতাম নায়। আমি যদি ওয়াদা করতাম পারি একজন সাংবাদিক অইয়া, আমি যদি ওয়াদা করতাম পারি হাজার হাজার টেকা রুজি করিয়া, আমার ই ভাইয়ে কইছে বিড়ি খাইতো নায়, মদ খাইতো নায়। তুমি বিড়ি খাইবায় নি, মদ খাইবায় নি? জি না। কুনু খারাপ কাজো যাইবায় নি? জি না। চুরি ডাকাতি খের দুয়ার টানাত? জি না। তুমার চুল আজকের পরে আর ইলা থাকবো নি ভাই? আরক দিন আইমু। আজকের পরে ইলা চুল থাকবো নি? একরে ভাইর চুল মুখাই থাকো। ভাই সাংবাদিক মানুষ। ভাইর চুল দেখো চাইন। ভাইর চুল তুমার লাখান নি? তুমি ভাইর লগে মাতো, ভাইর চুল তুমার লাখান নি? জি না। ভাইর চুলো কুনু ফ্যাশন আছে নি? জি না। ফ্যাশন আমি করতাম না। আমার চুলো কুনু ফ্যাশন নাই। আমার ভাইটা আমারে কথা দিছে। আমি সাংবাদিক অইয়া যদি কুনু ফ্যাশন করি না, ভাব নেই না, সাধারণভাবে চলতাম পারি, মাইনষে মায়া করইন। তুমারে মাইনষে মায়া করলে তুমি সাধারণভাবে থাকবায় নি? জি। চুল সমান করিলিবায় তো? জি, খালি সমান অইলে। যে ভাইয়াইন্তে চুল লাইন কমেন্ট করতলা রে বা, ছোট মানুষ বুঝছে না। 13 বছর বয়স, আব্বা নাই, আম্মা নাই, এলাকার আছইন না নি, দেখবা, অত উচা বিড়ি টানে, মিঠা পানি টানে। তুমার কান্দাত বিড়ি টানের, বুকুর গুতাম খুলিয়া গান বাজনা, মানে স্পিকে শুনা বন্ধু, তুই আমারে করলে রে দিওয়ানা, অতা গান বাজাইয়া যার। আছইন না নি ভাইসাব অকল? আছইন না নি? অতা এরার সঙ্গ লইয়া হয়তো মা বাপ নাই, মুরব্বি নাই। মা বাপ না তাইলে মুরব্বি নাই, অলা না নি ভাই? মুরব্বি নাই, বুঝছে না রে বা, চুল অলা স্টাইল করি ফালাইলিছে, তার তো শখ আছে, আল্লাহ। আজকে রাত্রে অউক আর কালকে অউক, আর ইলা থাকতো নায়, আমি কথা দিলাম। আমার ভাইয়ে কথা দিছে, আমি আরক দিন আইলে ইলা আর থাকতো নায়। আপনারা যদি কেউ দান সহযোগিতা লইয়া আইন, আমি কথা দিলাম, ইলা চুল পাইতা নায় তার। তো বরে বা আমার ই ছোট শিশুগুতা, 13 বছর বয়স, শিশু না নি, 18 বছরর নিচে তো শিশু, ভুল করিলিছে, আর ভুল করতো নায়, চুল ইলা আর ফালাইতো নায়, নমাজ পড়বো। আর বইনগুতায় কোরআন তেলাওয়াত পারে, মাদ্রাসাত পড়ছে, নমাজ পড়বো রে বা। আমি চাইয়ার রে বা ভাইসাব অকল, আমার কুনু শক্তি নাই, সাহস নাই, আপনারা দান না দিলে, আপনারা যেরা ফাটাইরা 10 টেকা, 20 টেকা, 50 টেকা, আর আমি লাইভর শেষে লাস্ট নাম্বার কত আইলো কত আমি জানাইয়া আমি বিদায় নিমু। আর যেরা পরে দিবা, ও ভাই অকল, দান করলে, আমি আগে শুরুত কইছিলাম, দান করতে প্রয়োজন নয় খুব বেশি ধন, দান করতে প্রয়োজন হয় সুন্দর কিছু মন। আহারে, বাবা মা হারিয়ে পাঁচটা এতিম বাইচ্চা দিশেহারা, আপনারা সাহায্য পাঠালে তারা করবে ঈদ, জ্বলবে ঘরো আলো। অর্থাৎ আপনারা যদি সহযোগিতা পাঠাইন, তারা ঈদর পোশাক কিনবো, ঈদর খানি খাইবো, তারার ঘরো আলো জ্বলবো, কারেন্ট অইবো। কারেন্ট নাই, কারেন্ট নাই, কারেন্ট নাই তারার ঘরো। আমার চকুত ধরিছে, আপনারা লাইট মুখায় চাইয়া, আমার চকুত ধরিছে, আমি কমেন্টও পড়তাম পারি না। যারা আমরার লগে বিভিন্ন জাগাত তনে আছইন, আমার বন্ধু মনে কমেন্ট করিয়া কিতা জানতা চাইছইন, নম্বর সম্ভবত। I am paying from England 500 pound, how to receive? আলহামদুলিল্লাহ, আসলে 500 পাউন্ড যদি ভাই আপনে পাঠাইন, ও ভাই, আসলে আমার কুনু ভাষা নাই, আমি হুজুরও নায়, যতটুকু কইতাম পারমু, আমার উপরওয়ালা, আমার সৃষ্টিকর্তা মহান পাক রাব্বুল আলামিন আল্লাহ, তামাম জাহানের সৃষ্টিকর্তা, যে সাগরো পাহাড় করতা পারইন, পাহাড়ো সাগর করতা পারইন, ধনীরে গরিব করতা পারইন, গরিবরে ধনী করতা পারইন, অর্থাৎ শূন্যরে পূর্ণ করতা পারইন, পূর্ণরে শূন্য করতা পারইন, জিরোরে হিরো করতা পারইন, হিরোরে ধনী করতা পারইন। ছোটবেলায় আমিও কান্দিছি, অউ বাইচ্চাও কান্দিছে, সবে ওয়াও ওয়াও করি কান্দিছে, আপনেও কান্দিছইন, আর আপনে আজকে ইংল্যান্ডর মাটিত আছইন। আল্লায় আপনারে, আপনার আত্মীয় স্বজনরে বিপদ আপদ বালা মুসিবত তনে বাঁচাইয়া রাখবা। আমি পাপী মুসলমান ভাই, আমি মুসলমান ভাই, আমি কইয়ার আল্লায় কবুল করতা। এতিম বাইচ্চাইন্তে, তুমরা যে ভাইয়ে কইছইন ইংল্যান্ড তনে যদি 500 পাউন্ড পাঠাইন, তুমরার অতটা টেকা অইযিবো। আরো ভাইয়াইন্তে 10 টেকা, 20 টেকা, 100 টেকা, 300 টেকা, 500 টেকা, 1000 টেকা দিরা। আমার বড় ইচ্ছা, ই ছোট ভাই ইতারে একটা গাড়ি লইয়া দিতাম, হে গাড়ি চালাইয়া তুমরারে খাওয়াইতো। তুমরা খুশি অইবায় নি? ই ভাইয়াইন্তর লাগিন দোয়া করবায় নি নমাজ পড়িয়া? কও তুমরা নমাজ পড়বায় নি? তো এক লগে কও নমাজ পড়বায় নি? জি, নমাজ পড়বায়। এক লগে কও নমাজ পড়বায় নি? জি। নমাজ পড়বা রে বা, আমি কইও না রে বা, আমি মিছিলর লাখান মাতাইয়ার, ইখানো কইবায় না। আসলে কত ভাইয়াইন্তে তুরা সুযোগ তুকাইন। চুল ইলা কেনে, তে ইটা দিন, তে সুন্দর, তে সুন্দর, তে চিত্র মাখরা কেনে। তা কত ভাইয়াইন্তে কত আছইন। তে খেলছে বালা ফুস করে বেশি কইন না নি। তো ভাইয়াইন আমি ইতাত নাই রে বা, আমি মাতিয়ার শুধু আপনারার লাগিন, আপনারার গেছ তনে দান সহযোগিতা আল্লাহর ওয়াস্তে টেকা আনতাম করি, এরারে দিতাম করি। আমি আইডি কার্ডর নাম্বার দিয়া রাখছি, বিদেশ তনে রেমিটেন্স পাঠাইতে অইলে দিতা পারবা। এলাকার এক মানবিক এক ছোট ভাই আমার তাজুলর নাম্বার দিয়া রাখছি, যে গত ঈদো এরার ঈদর পোশাক লইয়া আইছে, এরার খানি আনিয়া দিছে, একটা টেকা এদিক সেদিক অইতো নায়। আমি লাইভ করিয়া আনিয়া তারারে দিমু। আমি যদি ই ভাইগুতারে একটা গাড়ি লইয়া দিতাম পারি, হে গাড়ি চালাইয়া তার এতিম বইনাইন্তরে খাওয়াইতো পারে, বড় অয়, ঘর বানায়, কারেন্ট চালায়, দোয়া করবো রে বা। কথা দিছে বিড়ি খাইতো নায়, কথা দিছে খারাপ কাম করতো নায়, কথা দিছে চুরি করতো নায়। চলতো কিলা? কুন্তা করতো নায় তো চলতো কিলা? এখন অইলো হালাল পথে বালা কাজ করিয়া চলতো। আপনে আমি সহযোগিতা করলে, আল্লাহর ওয়াস্তে দিলে, আমরা অটো গাড়ি লইয়া দিমু। অটো গাড়ি লইয়া দেই, আর দোকান দেই, আর যে কুনু ব্যবস্থা করিয়া দেই, তারার খানির ব্যবস্থা করার চেষ্টা করমু। জানি না, দিমু কইলে ভুল অইযিবো, আমি চেষ্টা করমু আপনারার মাধ্যমে, আমার কুন্তা নাই, সরাসরি দিতা পারবায়। আমরার মাধ্যমে পাঠাইতা পারবায়, আমরারে লইয়া আইতা পারবায়, নিজে আইতা পারবায়। অউ যে নাম্বার দিছি, অউ নাম্বারো কল করিয়া। আমার এমডি জুবায়ের আহমেদ ভাইয়ে কইছলা, ইংল্যান্ড তনে কইরা 500 পাউন্ড দিবা। আর লগে লগ রিপ্লাই আমার তাজুলে দিছে, মানবিক তাজুল, আমার ছোট ভাই রিপ্লাই দিছে। আর সহযোগিতা করতা পারবা অউ নাম্বারে। আমার তাহমিদ হাসান তাসকিন, আমরার প্রাইম সিলেটর মানুষ, আমরার মানুষ, তাইন রিপ্লাই করছইন। আর প্রাইম সিলেট তনে রিপ্লাই করমু, আমি কথা দিলাম। যে ভাইয়াইন্তে কমেন্ট কররা, আল্লাহ তারারে কবুল করবায়, যারা দান কররা, আল্লাহ তারারে কবুল করবায়, যারা দান করবা, আল্লাহ তারারে কবুল করবায়, যারা দান কররা, যারা করবা, যারা কমেন্ট করছইন, যারা কমেন্ট করবা, যারা শেয়ার করছইন, যারা শেয়ার করবা। এতিম বাইচ্চাইন লইয়া আমি হাজির অইছি লাইভো। দেখি আমার লগে কিছু ভাইয়াইন্তে দেখরা নি, মুইনও কানা, আমি উতারা অইগেছি। আমার লগে বাক্কা ভাইয়াইন আছইন, ইতিমধ্যে প্রায় 500 মানুষ আছইন। এতিম বাইচ্চাইন্তরে লইয়া আছি রে বা, ছোট বাইচ্চা এ আসে রে, বুঝের না রে বা। কোম্পানীগঞ্জ উপজেলার উত্তর রনিখাই ইউনিয়নের কামাল বস্তি গ্রাম। অনো আছি রে বা, অন্তনে আমি আছি রে বা, অন্তনে আমি আছি। শাহিন ভাই, ধন্যবাদ। এমডি আব্দুল খালিক, সামর্থ্যবান যারা আছি, এগিয়ে আসি, যারা উদ্যোগ নিয়েছেন তাদের জন্য মন খুলে দোয়া রইল। নেটওয়ার্ক স্লো রে বা, আমি কমেন্ট পড়ি। আল্লাহ উত্তম প্রতিদান দান করুক, আমিন। আব্দুল খালিক ভাই, আপনে কিছুটা দিও রে বা, আপনে কিছুটা দিও রে বা ভাই, আমি আপনার গেছে চাইয়ার। আমি কত সময় লাইভো থাকমু, আমি আপনারারে কই। যারাও আমরার লগে যুক্ত আছইন রে ভাই, 1 ঘন্টা 7 মিনিট আছি, আমি 1.5 ঘন্টা লাইভো থাকমু। আমি 1 ঘন্টা 30 মিনিট লাইভো থাকিয়া বিদায় নিমুগি। এরপরে যত ভাইয়াইন্তে দেখবা, আপনারা দান করবা, আপনারা সহযোগিতা করবা এতিম বাইচ্চাইন্তরে। আপনারা যদি দান করইন, আলো জ্বলবো ঘরো, ঈদর পোশাক লইবা, ঈদ করবা। তুমরা যদি ঈদর পোশাক লও, সবর লগে ঈদর খুশিতে নমাজ পড়ো, ঈদর নমাজো গিয়া দোয়া করবায় নি ছোট ভাই? জি। ভাই, ইনু বেশ মাত পারি না, যেটা মাতাই ওটা নমাজ দোয়া করবায় নি? জি, পারমু। দোয়া করবায়? জি। তুমার আব্বা আম্মার লাগিন দোয়া করবায় নি? জি। যারা দান করবা, তারার আব্বা আম্মার লাগিন দোয়া করবায় নি? জি। কও, তুমি কইয়া যাও, কার কার লাগিন দোয়া করবায়, যারা দান করবা? যারা দান করবা, তারার লাগি দোয়া করমু, আমার আব্বা আম্মার লাগি দোয়া করমু। আর হকলতা কও। আর কিতা কিতা কইতা? কইতা মনর কথা হকলতা কইলা, তুমার আশা কিতা? বড় কিতা করতায়, তুমার বইনাইন্তরে কিতা করতায়, তুমার ছোট বইনরে কিতা করতায়, তুমার মনর সারা আশা আজকে বাইরে আমরারে কইলা, কইলাও। তো আপনারা সাহায্য করলে আমার বইনাইন্তরে পড়াইমু। আর আমি একটা কইলাম, একটা গাড়ি লইতাম, গাড়ি লইয়া যদি আপনারা দিলাইন, তে আমার বইনতে চাইরটা ভাত দিমু আইনা বিকালে, ভাত মুখো ফুটাইমু। আর আমার বইনতরে 2 দিন পরে আমার বড় বইনগু বিয়ার ব্যবস্থা, উপযুক্ত অইযিবো। তাইরে কিতা করতাম তাও জানি না। আপনারা যদি একটু সাহায্য করো, তে আর আমার বইনটা আমি বিয়া শাদি দিতে পারমু। আর আমরার অবস্থা বেশ ভালা না, আমরার দেখা ঘর দুয়ার ভাঙ্গিয়া বন্যায় নিছে গি। যে বইনরে ফালকা দিছো, ই বইনরে দেখতায় নায় নি? জি, দেখমু। কিলা দেখবায় কওছাইন? বড় অইলে দেখমু। বড় অইলে দেখবায়? জি। আর কি, ইনো কে কে আছে? কওছাইন, কার নাম কিতা একটু কওছাইন। তুমার নাম কিতা আগে কও? সুমন। তুমার আব্বার নাম? আব্দুল আহাদ। আম্মার নাম? আঙ্গুরা বেগম। কতদিন আগে আম্মা মারা গেছে? 1 বছর। 3 মাস আগে। তুমার আব্বা মারা গেছইন কতদিন আগে? 1 বছর অইছে। আর আম্মা? আম্মা মরছইন, অউ গেছে রমজানো, 6 রমজানো। বাবা মা হারাইয়া, বাবা মা হারানির পর কিলা লাগে? বড় কষ্ট লাগে। এখন কিতা কইবা দেশ বিদেশর ভাইয়াইন্তে যে দান কররা, দান করবা, তারার উদ্দেশ্যে মাতো একটু। কও, কিতা কইবা? তারার গেছে চাইতায় না নি? কও। ভাইয়ে চাইলে দিতা নায় না, আমারে দিতা নায় টেকা। আমারে দিতা নায়, তুমরারে দিবা। কও, তুমরা কও, তুমি কও। দিতা না দিবা। কও, তারারে কও তুমি, কিতা কইতা, কিলা দিতা, কও তুমি তারারে। আসসালামু আলাইকুম দেশ বিদেশ ভাইওরা, আমরা গরিব অসহায় একবারে, আমরার লাগি দোয়া করবা। আর ভাই, আপনারার লাগি আমরা দোয়া করমু, আমরারে একটু চাইতা, আর আল্লাহর ওয়াস্তে একটু সাহায্য করতা, আমরার লাগি ভাই দোয়া করতা, আমরাও আপনার লাগি দোয়া করমু। লাইভ থাকলে আমার একটা কমেন্ট পড়ার সুযোগ করে দেন, একটা কমেন্ট পড়তাম পারি না, আমার নেট নাই। সমস্যা নাই, আছে কমেন্ট। ওটা তা নিয়া লাইট মারি দেয় না। খৈরুল, ওটা তা লাইট জ্বালায় দেও। আর বাইটার দি কমেন্ট না পড়তে পারলে আমি বুঝতাম পারতাম না, কেউ তো আমারে কিছু কইতেও পারে না। অখন অইলো তুমি চুলর ব্যাপারে মাতো অখন। তো ইনশাআল্লাহ আমি চুল কাইল কাটিলিমু, ইলা আর কুনদিন ফালাইতাম না। এখন ফালাইতে পারতে নায় টেকা দিলে ভাইয়ারা। কও, অখান কও। যে ও মুহূর্তে আমি গিয়া ফালাইতে পারমু বাজারো। যদি টেকা পাও। জি, টেকা পাইলে আমি আমরা ও ভাইয়াইন্তর টেকা হোক, আমরার টেকা হোক, তুমারে আমরা চুল ফালাইবার টেকা দিমু, সমান করি ভাইর লাখান চুল ফালাই দিবা, ওই তো ভাইর চুল। জি। কত সমান, সমান, চাইরোবায় সমান, সমান না নি? জি, ইনশাআল্লাহ। ইনো গরুর স্টাইল লাইন ভাই তুরা কপাল ঘুরিয়া রাখছে। আমি আসলে কুনু ধরনর কথা লুকাইয়া রাখি না। আমি ফুটবল খেলা কও, ক্রিকেট খেলা কও, আমি গজল কও, বালা কাজ কও, আমার সামর্থ্য অনুযায়ী আমি করি, আমি হকলতা চিনি। আমি অনো কপালো গরুর উষ্টা দেখলে তাইলে বেশ সুন্দর লাগে, এর লাইন ঘুরিয়া রাখছি। তুমি কও ভাইর লাখান সমান করি ফালাই দিবা, তুমার চুল সুন্দর, তুমি মানুষও সুন্দর, ভাই তুমি সুন্দর। জি। তুমি সুন্দর করি ফালাইবা, কও, কথা দেও, কথা দেও, মাতো। জি, কথা দিলাম। কও, কইয়া যাও, তুমি কও, আমার কথা অইতো না, কও। জি, কাইল আজকে রাইতকুর ভিতরে গিয়া আমি চুল ফালাই দিমু, টেকা পাইলে। আর দান সহযোগিতা করতা ভাইয়াইন্তে। জি, আর আপনারা দান সহযোগিতা করিও, আর আমরার লাগি দোয়া করিও, আমরাও নামাজ পড়িয়া আপনার লাগি দোয়া করমু, আপনার আব্বা আম্মার লাগি দোয়া করমু, আমার আব্বা আম্মার লাগি দোয়া করমু, যারা যারা দুনিয়া থাকি ছাড়িয়া গেছইন গিয়া আমরারে, তারার লাগি দোয়া করমু। বইন, তুমি কিতা কইতায়? তুমি একটু আগুয়াই যাও, একটু আগুয়াই যাও। তুমার লগে ভাই মাতি বাদে লাইভ শেষ করিলুম, ভাই যাইতাম গি, ভাই নু বাক্কা দূরে যাইতাম, আগুয়াও, একটু আগুয়াও। ছোট বাচ্চাটা জাগাত থাকো। তুমি বালা আছো নি? ভাত খাইতায় নি? না। ভাত খাইতায় নায়? কেনে? পেটো ভুক নাই নি? না। কিতা দি খাইতায় কও? কিতা দি ভাত দিলে খাইবায় কও? মাংস। হ্যাঁ? তুমরা কেউ মাতিও না। কিতা দি ভাত দিলে খাইবায়? মাংস দি। ও মাই গো, মাংস দি খাইতো বে। মাংস ভাইয়ে লইয়া দিলে খাইবায় নি? হ্যাঁ? অয়। মাংস দিলে হইলে তুমি ভাত খাইবায়। আর কিতা দি খাইতায় কও? গরুর মাংস। গরুর মাংস, মাই গো মাই। ঠিক আছে, তুমি বড় অইয়া কিতা অইতায়? কিতা করতায় কও? হ্যাঁ? মেসাব। বড় অইয়া? মেসাব। বড় অইয়া বাইচ্চাটা মেসাব অইতো। আল্লায় যে ছোট বাইচ্চার ভিতরেও বুদ্ধি দিছইন, বড় অইয়া মেসাব অইতো। তার আশা নাই নি রে বা গরুর মাংস দি খাইতো। তো বাক্কা দিন ধরি কিবা খান না, পান না, এর লাগি কিন্তু কর গরুর মাংস দি খাইতো। আসলে চাইতো পারে রে বা, তুমরার গেছে চাইতো পারে, ছোট বাইচ্চাটার কথায় কুনু কষ্ট নিবা না। গরুর মাংস দি খাইতো, বড় অইয়া মেসাব অইতো, তার আশা। ই বাইচ্চাটারে যদি অউ ভাইয়ে একটা গাড়ি চালাইয়া, মাদ্রাসাত পড়াইয়া, স্কুলো পড়াইয়া, মসজিদো মক্তব পড়াইয়া, অতা পড়াইয়া যদি মানুষ করতো পারে, সঠিক পথে রাখতে পারে, এতিম বাইচ্চা যদি সঠিক পথে আয় রে বা। আপনারে আমারে আল্লায় এর প্রতিদান দিবা, বা এর বদলা দিবা। আল্লায় আপনারে আমারে এর বদলা দিবা। আমার লগে যেরাও আছইন কমেন্ট করবা, আমি আপনারার কমেন্ট পাইয়ার না বাক্কা সময় ধরি। আপনারা কিন্তু কমেন্ট কররা না, কমেন্ট করবা, কমেন্ট করলে আমি দেখি রে বা। অনেক ভাইয়াইন আমরার লগে আছইন, এমডি হুসেন আহমেদ ভাই, চোখের পানি চলে আসছে নুমান ভাই, হুসেন ভাই, আসলে হুসেন ভাই না মামা, আমি, ও ভাই, ভাই, আমি আসলে অউ যে লাইট জ্বলের আমার ক্যামেরার, আমি এক ধরনর কানা কানা বাবা কি যে কিতা কইন, মাইন্ডও আর না আসলে, লাইট না জ্বললে আবার দেখা যাইতো না, রাত্রের দিয়ে, রাইত তো। আমি যারাও আমরার লগে বিভিন্ন জাগাত নিয়া আছইন, আমি আপনারারে কইয়ার, আমি সরল সুজা মানুষ, সরল সুজা ভাবে উপস্থাপন করি, সরল সুজা ভাবে তুলিয়া ধরি। এতিম বাইচ্চাইন্তরে লইয়া আছি, আপনারার গেছে চাইয়ার, বাবা মা হারাইয়া ই বাইচ্চাইনগুনি একেবারে দিশেহারা। ঘর পানিয়ে ভাঙ্গিয়া লইয়া গেছে গি। পানিয়ে ঘর ভাঙ্গিয়া লইয়া গেছে, ঘুরে দেখাও বা, একবার দেখাইছো, আবার দেখাও বা, কিন্তু কেউ আগে দেখরা, কেউ বাদে দেখবা। পানিয়ে ভাঙ্গিয়া লইয়া গেছে গি, ঘরো কারেন্টর লাইন টানা আছে, কিন্তু কারেন্ট আইছে না। মিটার দিতো কে? মিটার এনে ফি লাগে বিলে, মিটার আবেদন করা লাগে, ফি লাগে, এনে মিটার দিতো কে? অউ অবস্থা। আমার মাইক্রোফোনেও মনে হয় একটু মোর লগে একটু কিতা করার আগে। সে বুঝরা তো সময় দেখিলিছইন, গরিবর গেছে আইছে আর গরিব, মাইক্রোফোনেও দিরা না সুযোগ। আর যদি ধনী অইতাম, মনে হয় একটা লাগাইল থাকতো, ভিতরে একটা লাগাইল থাকতো, তে আর লড়লা না অনে। তো যারা আমরার লগে আছইন, এমডি জামাল ভাই, দোয়া করি এতিমদের জন্য। জামাল ভাই, আপনার গেছে নু আমি চাইলিয়ার। ভাই, আমারে মাফ করবা যদি ভুল করি। আমি আপনার গেছে চাইয়ার এতিম বাইচ্চাইন্তর লাগিন, আপনার সামর্থ্য তনে কিছুটা দিতা রে বা। আমরার লগে তাহমিদ সিদ্দিক মাসুদ ভাই যুক্ত অইছইন। চুলের সাথে সাহায্যের কিতা? ও ভাই, ভাই বাদ দিলাইন রে ভাই। এক ভাইয়ে কইছইন যে এতিম বাইচ্চা মানলাম, মানবিক খাতিরে সাহায্য করতাম মানলাম। ভাই, চুলর ই কাটিং কেনে? ইটা ভাই সঠিক কইছইন। ভাই, আপনার কমেন্টও সঠিক আছে যে চুলর সাথে সাহায্যর কিতা? ভাই, আমরা সহযোগিতা করলাম, আপনে আমি সহযোগিতা করলাম, দান করলাম, ই বাইচ্চা নিয়া বিড়ি খাইলিলো, নিয়া মিঠা পানি খাইলিলো, টানিলো মিঠা পানি, আছে না নি মিঠা পানি? মিঠা পানি টানিলো, হে নিয়া খারাপ পথো দিলাইলো, জুয়া খেলাত দিলাইলো, ছয় চাইরো দিলাইলো, লটারিত দিলাইলো, তখন ভাই আপনার আমার দান কুয়াই গেল? জানিয়া কিলা দিতাম? আমার হাও ভাইর কথাও সঠিক, আপনার কথাও সঠিক। আপনার কথা সঠিক অউ ক্ষেত্রে এতিম বাইচ্চাইন্তরে সহযোগিতা করতাম, ইতা না বুঝিয়া। আর হি ভাইর কথা সঠিক অউ ক্ষেত্রে যে আমরা দিরাম যে কুন জাগাত দিরাম জানা দরকার। আমার ভাই কইছে বিড়ি খাইতো নায়, মিঠা পানি খাইতো নায়, খাইতো নায় মিঠা পানি। আজকে রাত্রে চুল ফালাইবো, আপনে আমি টেকা দিলে আমরা সহযোগিতা করমু, চুল ফালানির ব্যবস্থা করিয়া দিমু। আপনারা সরাসরি কামাল বস্তি আইলেও বালা, আর ভিডিও দেখলেও বালা, যে কোনো মাধ্যমে অইলেও বালা, আমার ভাইর, ছোট ভাইর ই কল ইয়েতিম বাইচ্চার ই চুল ইলা আর দেখতায় নায়। তার বড় আশা একটা গাড়ি চালাইয়া বইনরে বড় করি বিয়া দিতো, ফুরু ভাইগুতারে মেসাব বানাইতো, হউ ফালকা বইনরে আনউক অথবা দেখউক দিশাতা করতো, অউ বইনগুতারেও মানুষ করতো। বড় আশা রে বা। বাপর নাম আব্দুল হামিদ, মার নাম কিতা? বাপর নাম আব্দুল আহাদ। বাপর নাম আব্দুল আহাদ, আর আম্মার নাম? আঙ্গুরা বেগম। আঙ্গুরা বেগম, দুইজন নাই রে বা। মুসলমান আপনে আমি, আমরা চাইতাম পারি এক মুসলমান আরক মুসলমানর ভাই, এক মুসলমান নারী আরক মুসলমানর বইন। আপনে আমি সবে এতিম বাইচ্চাইন্তর কান্দাত থাকতাম। আমার প্রাইম সিলেটর মাধ্যমে আমি তুলিয়া ধরছি, আপনারাও আপনার আইডির মাধ্যমে শেয়ার করউক্কা, আপনারা অউ ভিডিও লিংক অন্য কেউরে দেখউক্কা, চেষ্টা করউক্কা। আল্লায় এর উত্তম প্রতিদান দিবা। আর আমি শেষমেশ শুধু অউ কথাউ কইমু, আপনারার গেছে আমি চাইছি, একটু দা কিতা দেও চাইন, তুমার অউ মোবাইলটা দেও, আমি বিকাশর মেসেজ একটু দেখমু। শরীফ মাহমুদ ভাই, ভাই আমি 100 টেকা সুমনের কাছে দিমু। আলহামদুলিল্লাহ, আল্লায় আপনারে কবুল করতা ভাই। নগদ দিলেও আপনারা পারবা, পরে দিলেও পারবা। কামাল বস্তির ই ভাই বিলে। আসলে ফাতুরকারি বন্ধ ভাই, বুঝিয়ার মন্দা ভাব। আপনারা যদি 50 টেকা, 100 টেকা, 50 টেকা, 100 টেকা, 500 টেকা করি স্থানীয় ভাইয়াইন্তে দেইন, স্থানীয় ভাইয়াইন্তে যদি 50 টেকা, 100 টেকা করি দেইন, তে বিদেশি ভাইয়াইন্তে 1000 টেকা করি দিবা। আরো ভাইয়াইন শুধু 1000 টেকা, আমি কুনু চার্জ কররাম না, মানে ইলা দিবা আল্লার ওয়াস্তে। আর বিদেশি ভাইয়াইন্তে অনেক দেশ তনে, আগে এক ভাইয়ে কইছইন 500 পাউন্ড, যদি আমার ভাইয়ে দেইন, তে ই পরিবাররে আমরা তুলিলতাম পারমু টানিয়া, ই পরিবাররে তুলিলতাম পারমু। ভাই, আপনে যদি দেইন, আমি আইমু, কথা দিলাম ভাই। আমরা যে নাম্বার দিছি, তারার দিতাম পারছি না ভাই সাব, আপনারা কল করলে বেজার অইবা না, তারার নাম্বার দিতাম পারছি না। আমি এক মানবিক ছোট ভাইর নাম্বার দিছি, তাজুল নাম, অউ এলাকার। আর ই মানবিক ভাইটা গত ঈদো ঈদর পোশাক লইয়া খানি খানি কাপড় লইয়া আইছে, হাছা কইছি নি? কও, একলগে কও, হাছা কইছি নি? ইগুর গেছে টেকা দিলে তুমরা পাইবায় নি? পাইবায় নি তুমরা? তুমি কও। ই আশা আছে, পাইমু, আলহামদুলিল্লাহ। তাইন মারবা নি দুই চাইরটা? জি না, মারতা না। কিলা অত বিশ্বাস তার প্রতি কও? তাইন মা বাপ হারার পর তাইন আইছইন, মা বাবার খেজমত করছইন, খুব খুশি অইছি আমরা। ওর গতিকে তান গেছে আমরা বিশ্বাস আছে। বিশ্বাস আছে। মা বাপ হারানির পর মা বাপর দায়িত্ববান অইয়া ঈদর পোশাক লইয়া আইছে। আর এলাকার মানষে তো সহযোগিতা কররা, তারা অতটুকু অবস্থা, রাত্রে কিতা খাইবা, সকালে কিতা খাইবা, তারার জানা নাই, অউ অইলো তারার অবস্থা। আমি একটু কমেন্ট পড়ি ভাই সাব অকল আপনারার। আগে কইছলাম লাস্টে 52 নম্বর, মানে 9052, চাইরটা কইমু, 9052 210 টেকা পাঠাইছইন, আল্লাহ তানর দানরে কবুল করতা। এক ভাইয়ে রেমিটেন্স পাঠাইছইন 360 টেকা 50 পয়সা আইছে। ইটা তো নাম্বার তো কওয়া যায় না, রেমিটেন্স মানে বিদেশ তনে পাঠাইছইন আইডি কার্ডও। এক ভাইয়ে 30 টেকা পাঠাইছইন, লাস্টে 1017, আমরা পাইছি ভাই সাব অকল। এক ভাইয়ে লাস্টে 900 নাম্বারর ভাইয়ে 50 টেকা পাঠাইছইন, ভাই আমি পাইছি, আমরা পাইছি। এক ভাইর নাম্বার লাস্টে অইলো 1725, 11 টেকা পাঠাইছইন। ভাই আপনে 11 না, 11, ই বি এতিম ভাইচাইন্তর লাইন 11 লাখ পাঠাইছইন ভাই সাব, আসলে তারা বর্তমান সময়ও। আরক ভাইর অইলো 0077, 1000 টেকা পাঠাইছইন। ভাই সাব অকল আমরা পাইছি। এক ভাইয়ে রেমিটেন্স পাঠাইছইন বিদেশ তনে, 461 টেকা 25 পয়সা পাইছি। রেমিটেন্স আইছে আগে 11 টেকা, আর বাকি তো পাঠাইছইন। ভাই, ইগুন ভাইর টেকা, ভাইর মাধ্যমে আইছে। আরক ভাইয়ে 100 টেকা পাঠাইছইন, লাস্টে 4627 নম্বর। মানবিক ভাইয়াইন্তে পাঠাইরা, ইয়াল্লা, দেও রে বা, না দিলে এরার কিচ্ছু করতাম পারতাম না, আপনারা না দিলে। আরক ভাইর লাস্টে নাম্বার 6396, 100 টেকা পাঠাইছইন। আরক ভাইর লাস্টে অইলো 2767, 100 টেকা পাঠাইছইন। আরক ভাইর নম্বর লাস্টে 2674। আমি কিন্তু এরারে প্রমোট কররাম না, নম্বর তো সারা কইয়ার না, আমারে মাফ করিও রে বা। নম্বর লাস্টে 2674, 100 টেকা পাঠাইছইন। আরক ভাইর নম্বর লাস্টে 4359, 1020 টেকা পাঠাইছইন। আলহামদুলিল্লাহ, আল্লায় আমার ভাইরে ভালা রাখতা। 1020 টেকা পাঠাইছইন। আরক ভাইর নাম্বার লাস্টে 7299, আলহামদুলিল্লাহ, 100 টেকা পাঠাইছইন। অনেক ভাইয়াইন্তে 100 টেকা, 50 টেকা, 11 টেকা, 20 টেকা, 30 টেকা, 1000 টেকা পাঠাইরা, আলহামদুলিল্লাহ। আরক ভাইয়ে 1363 সম্ভবত, আমার চউখে দেখতে একটু সমস্যা, লাইট তো সামনে। 1363, 100 টেকা পাঠাইছইন, সরি। 1363, 100 টেকা পাঠাইছইন। আল্লাহ তানর দানরে কবুল করতা। এলাকার ভাইয়াইন্তে আপনারা উদ্যোগ নেউক্কা, আপনারা উদ্যোগ নেউক্কা, আপনারা উদ্যোগ নেউক্কা। আপনারা উদ্যোগ নিলে কুনু একটা ব্যবস্থা আইবো। যেহেতু বিকাশ নগদ, ও ভাই একটু আও চাইন, বিকাশও নগদও মনে হয় টুডে। টুডে অইবো না নি? নগদো এক ভাইর নম্বর লাস্টে 7908, মানে 08 লাস্টে 100 টেকা পাঠাইছইন। আপনারা নগদো পাঠাইতা পারবা, আপনারা বিকাশো পাঠাইতা পারবা, আপনারা নগদো দান করতা পারবা, বিকাশো দান করতা পারবা। আপনার দান সঠিক জাগাত আইবো। আমার গেছে কমেন্ট আইছে, কইতে কইতে আমি আইছে, আরক ভাইয়ে দান পাঠাইছইন। আমার ই মানবিক ভাইয়ে পাঠাইছইন, ওই দেখো, ইতা মোটা মোবাইল টিপাইতাম পারি না রে বো। ও ভাই, পারমু, পারমু, পারমু। লাস্টে অইলো 0933। এক ভাই 100 টেকা পাঠাইছইন। ভাই, আপনার টেকা আমরা পাইছি। আমি শুধু নাম্বার অউ কারণে কইরাম, অনেক ভাইয়ে পাঠানির পরে সংকোচ বোধ করইন যে আমি টেকা পাঠাইতাম পারিয়ার নি, সঠিক জাগাত যার নি, সঠিক মাইনষে পাইবো নি, এতিম বাইচ্চাইন্তে পাইরা নি। তুমরার টেকা আমরা আনিয়ার, তুমরার টেকা তুমরা পাইবায়। তুমরার টেকা আরক ভিডিও করি অইলেও দিমু, অথবা আনা ভিডিও করিয়া ছবি তুলিয়া পোস্ট করিয়া দিমু। আমরার বড় ইচ্ছা তুমরার ঘরো কারেন্ট জ্বলতো। ঘর দেখাও চাইন একবার, ঘরর ভিতর লাইট মারিয়া। টিনর ঘর, বারিন্দার অনেক ক্ষতি অইছে, মা বাবায় ঘর বানাইছলা, বাবা মা দুনিয়াত থাকতে তো বাইচ্চার লাগিন অনেকতা করইন। প্রত্যেক বাবা মায় কিন্তু কিছু করতো চায়, প্রত্যেক বাবা মায় তার সন্তানর লাগিন কিছু করতে চায়। হয়তো ই বাবা মা পারছইন না। আসলে যারা অনেক আছইন, ক্যাপশনর নাম্বার কইতাম কইরা নি? ভাই, ক্যাপশনর নাম্বার আমরা লিখিয়া দিলাইছি। নাম্বার আমি, তাজুল একটু আও চাইন আমার গেছে। তুমার নাম্বার ভাইয়ে দিছি, তুমি তুমার নাম্বারটা কও। আমার নাম্বার অইছে 01717110856। আবার লায়া লায়া লায়া। 01717। আবার একটা, একটা 017 কই, হ্যাঁ। 01717110856। আমার ভাই নাম্বারটা কইছে, নগদো এক ভাই এনু পাঠাইছইন, কইতে কইতে। আসলে তো আপনারারে আল্লায়, আপনারারে একমাত্র আল্লায় মানবিক বানাইছইন ভাই। 6353 এক ভাইয়ে নগদো আরো 100 টেকা পাঠাইছইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ভাইয়ে বিকাশো পারবা, নগদো পাঠাইতা পারবা। কে একটা কল দিছে, রাসেল ভোলাগঞ্জ, কাটতাম নি। আচ্ছা, তারে, তুমার পরিচিত মানুষ সম্ভবত। যারা আমরার লগে বিভিন্ন জাগা তনে আছইন, কেউ কষ্ট নিবা না, কেউ যদি কথায় কাজে কুনু ভুল করি। আমরার লগে সামাদ আলী ভাইয়ে দোয়া রইলো, ভাই, আপনার অবস্থান তনে ভাই, এরা কিতা পায় না নি ভাই, আপনার হালাল ইনকাম তনে এরা পায় না নি ভাই? সবেরে বা আশা করি। মোহাম্মদ রাসেল ভাই, আমি তারার ঈদের, আচ্ছা, যাই হোক, অউ রাসেলে কল দিছইন, আমি কমেন্টটা পড়রাম। আমরার ভোলাগঞ্জর রাসেল, আমার পরিচিত মায়ার মানুষ, আর আমার তাজুলর আরো বেশি পরিচিত। তাইন কমেন্ট করছইন, মোহাম্মদ রাসেল ভাই, আমি তারার ঈদের কাপড়র লাগি দিমু ইনশাল্লাহ, মানে ঈদ করার লাগিন। অউ যে চাইরটা বাইচ্চা, সুমন, সুমনর বইন, অউ বাইচ্চা, তুমরা ঈদর পোশাক পাইলছো, একটু আসি দেও চাইন। আসতা পারবায় নি? আসো, ভাইয়ে কইছে আসতায়, সবে আসি দেখতা। আসতা পারবায় নি? খুশি লাগের নি হুনিয়া? ও মাই, অউ ঈদর পোশাক আমি লইছি না বা। তুমরা ঈদর পোশাকর অর্ডার অইয়া আরছে। খুশি নি তুমি? অয়। কও, জুরে কও। অয়। জুরে কও। অয়। আলহামদুলিল্লাহ কও চাইন। আলহামদুলিল্লাহ। তাইলে দেখাও বা, লাইট মারি দেখাও। ক্যামেরা একটু লামাও চাইন। আলহামদুলিল্লাহ কও। আলহামদুলিল্লাহ। ঈদর পোশাক পাইয়া খুশি নি? অয়। কিতা লইতায় ঈদো? কাপড়। কিতা কিতা কাপড় লইতায়? Shirt pant. হ্যাঁ? Pant shirt. তুমি কইয়া দিও না বা, কিতা কিতা লইতায়? Pant shirt. Pant shirt, মাই গো মাই। ঈদর পোশাক তারা পাইলিছে, আর মুইও বউ ঈদর পোশাক লইছি না। আচ্ছা রে বা, তারার লাগিন আপনারার সারা মায়া, তবু আমার খুশি লাগের। তো মোহাম্মদ রাসেল ভাই ভোলাগঞ্জর, আমার বয়সে হয়তো ছোট বা বড় অইবা কইতাম পারলাম না, আইডি দেখতাম পারিয়ার না তো। তবে আপনারে আমি বড় ভাই হিসাবে সম্বোধন করলাম, ছোট অইলে কষ্ট নিবা না, আর ছোট অইলে আপনার প্রতি ভালোবাসা অইলো। রাসেল ভাই ভোলাগঞ্জর, তারা ঈদর পোশাক দিবা। ভাই, একটা কাহিনী কই দেই রাসেল ভাই, যদি আপনে লাইভ শুনইন। গত পবিত্র ঈদুল ফিতর, রোজার ঈদো, এক ভাইয়ে কইয়া গেছলা, অউ এতিম বাইচ্চাইন্তর ঈদর পোশাক দিবা। ঈদর দিন রাইত পর্যন্ত তারা অপেক্ষা করছে, ঈদর পোশাক লইয়া আইছইন না। বাদে তাজুল, যে তাজুলর নাম্বার দিছে, অউ তাজুলে তারার ঈদর পোশাক আনিয়া দিছে, যে কুনু মাধ্যমে আমার ভাইয়ে আনিয়া দিছে। এরারে গাড়ি রিজার্ভ করি দয়ার বাজার নিয়া ঈদর পোশাক দিছে, এখন জানলাম। এখন আমি শুধু অতটুকু কইয়ার আপনারারে, ঈদর পোশাক রাসেল ভাই, আপনে কিন্তু ঈদর 3 দিন আগে পাঠাইবা। আমি কিন্তু ইটা খবর লইমু। আপনে যেহেতু ভোলাগঞ্জর রাসেল ভাই, আমি নুমান বাড়ি পর্যন্ত আইতাম পারমু। যদি আপনে ঈদর পোশাক দেইন না, অন্তত পক্ষে আমারে জানাইবা যে নুমান ভাই পারছি না নু কইয়া। আর আপনে পারবা, আপনারে আল্লায় তৌফিক দিছইন, আল্লায় দিবা। তো যারা আমরার লগে আছইন, এমডি হুসাইন আহমেদ ভাই, নুমান ভাই, আপনাকে ধন্যবাদ, তারার পাশে দাঁড়িয়েছেন, আল্লাহ তাদেরকে হেফাজত করুক, আমিন। সামাদ ভাই ধন্যবাদ, শরীফ ভাই ধন্যবাদ। আমি এখনকুর কমেন্ট একটু পড়ি, যত ভাইয়াইন্তে এখন কমেন্ট কররা, বিভিন্ন জাগা তনে যত ভাইয়াইন্তে কমেন্ট কররা, আপনারারে ধন্যবাদ। একটু আমি কমেন্ট পড়ার চেষ্টা করমু। আমরার লগে আব্দুর রহমান লিমন ভাই, ভাই, এই নাম্বারে টাকা ঢুকতেছে না, আমি তো টাকা পাঠাইছিলাম বিকাশ থেকে। ভাই, ও কোন জাগা তনে পাঠাইছিলা? Last number please দয়া করি কইবা, আমি চেক করি দেখিলিমু। মায়ার ভাই আমার বুরহানুদ্দিন ভাই, নুমান ভাই কোন জাগা? ভাই, ও সিলেটর কোম্পানীগঞ্জ উপজেলার 5 নং উত্তর রনিখাই ইউনিয়নর কামাল বস্তি গেরামো। ও ভাই, এইন আমি অত জাগাত যাই রে বা, আমি ব্রাহ্মণবাড়িয়া গেছি, আমি হবিগঞ্জ গেছি, আমি সুনামগঞ্জ গেছি, আমি সিলেট বিভাগ সহ বিভিন্ন জাগাত গিয়া লাইভ করি, আমি কেরানীগঞ্জ গেছি, আমি কত জাগাত গেছি রে বা, আমি মানিকগঞ্জ গিয়াও মানবিক লাইভ করি আইছি। আমি যদি অত জাগাত যাওয়ার পরে মানুষে আমারে এত ভালোবাসইন, মানুষে যদি আমার কথায় রে বা বিশ্বাস করইন, আপনারা আমারে বিশ্বাস করউক, এতিম বাইচ্চাইন্তরে লইয়া আছি, তারারে আপনারা দিবা। আমি আসলে সব জাগাত যাই না, যে বাস্তবে উপযুক্ত সাহায্য পাওয়ার যোগ্য, যার কেউ দেখার মতন নাই, আমি হউ জাগাত যাই রে বা। আপনারা আমারে নিরাশ করিও না, এতিম বাইচ্চাইন্তরে নিরাশ করিও না রে বা। আমার রাসেল ভাই ঈদর পোশাক 3 দিন আগে দিবায়, কিন্তু কমেন্টো আমারে জানাইলা, ওই 3 দিন আগে ঈদর পোশাক পাঠাইবায় নি? ভাই, আপনার সামর্থ্য অনুযায়ী খুশি অইয়া দিবায়। আরো ভাইয়াইন যুক্ত আছইন, যেরাও নাম্বার জানতা চাইরা রে বা। ওলি রহমান ভাই 100 টেকা দিছি, আলহামদুলিল্লাহ। লাস্ট নাম্বার 92 সম্ভবত। আমি নু কিতা করতাম পারিয়ার না, আমি কিতা করতাম পারিয়ার না, চউখত কানা কানা ভাব আইছে আগে। যেরাও রে বা কমেন্ট করবায়, একটু কমেন্ট করবা। রবিউল হাসান ভাই কিতা কমেন্ট করছইন? 500 টেকা একটু পরে দিবা। আলহামদুলিল্লাহ, রবিউল ভাইরে আল্লায় কবুল করতা। আর আপনারা কিতা করবা? আমরার লগে আছইন, আমরার লগে থাকবা, আমরা আপনারার লগে আছি রে বা। আমরা আপনারার লগে এতিম বাইচ্চাইন্তরে লইয়া তত সময় কইছি থাকমু, যত সময় আপনারা ইগুন, এরার ঈদর পোশাকর ব্যবস্থা এক ভাইয়ে করিলছইন, আল্লায় দয়া করিলছইন, রাসেল ভাইয়ে করিলছইন, এরার ঈদর পোশাক অইতো, ঈদর খানি অইতো, ঘরো কারেন্টর ব্যবস্থা অইতো, এই ছোট ভাইর গাড়ির ব্যবস্থা অইতো। আমরা যদি এরার লাইন কিচ্ছু করতাম পারি, স্বয়ং আল্লাহ তাআলা খুশি অইবা। আমার কিচ্ছু করার নাই, আপনারা যদি দেইন না, আপনারা দিরা এলেন আমার ভালা লাগের রে বা। আল্লায় আমারে, আপনারে সবরে কবুল করতা। এই বাক্কা সময় আপনারার লগে আছি, বাক্কা সময় আছি। আমি মানুষ কালা রে বা, আমি কালা মানুষ আপনারার গেছে কইয়ার রে বা, ছোট মানুষ, বেশ কথা কইতাম পারিয়ার না, শুধু অতটুকু কইতাম পারিয়ার, এরার লাইন চাইয়ার। মোহাম্মদ রাসেল ভাই, সানজিদ চৌধুরী, লাস্ট নাম্বার 18, আমি 500 টেকা দিছি। আমার সানজিদ চৌধুরী ভাইরে আল্লায় ভালা রাখতা। ভাইসাব, আপনার মোবাইলটা আবার দেও রে বা। হ্যাঁ? রিপ্লাই দেওয়া লাগতো নায়, রিপ্লাই, প্রাইম সিলেট তনে রিপ্লাই ইনশাল্লাহ দেওয়া অইবো। আমি একটা কথা লাইভ তনে কইয়ার, আমার তাজুল যে লাইভর কমেন্টর রিপ্লাই দিবো, তার নাম্বার দেওয়া আমার ছোট ভাই, তার মাধ্যমে আমি আইছি। আপনারা যদি রিপ্লাই দেয়, আপনারা বিশ্বাস করবা। আর প্রাইম সিলেট ইনশাল্লাহ, প্রাইম সিলেট তনে যতটা রিপ্লাই যাইবো, আপনারা বিশ্বাস করতা পারইন, অকপটে একটা টেকা এদিক সেদিক অইতো নায়। প্রাইম সিলেট তার সামর্থ্যর বাহিরে কথা কয় না, সামর্থ্যর বাহিরে যায় না। আমি আপনারার ছোট ভাই, আপনারার নুমান আমি। আমি ইনশাল্লাহ কথা দিলাম, আপনারা কমেন্ট করলে আগে হোক বাদে হোক আমি রিপ্লাই দিমু। যত ভাইয়াইন আমরার লগে বিভিন্ন জাগা তনে আছইন, বাশির ভাই, ধন্যবাদ ভাই, আসসালামু আলাইকুম ভাই। সঞ্জিত ভাই, গেছে নি? একটু তা দেও চাইন তোমার মোবাইলটা, ওটা নি তোমার মোবাইল? তোমার মোবাইলটা একটু তা ভাই টাইন দিও চাইন, না, আমি কথা কই, মানে আমার টাইন দিলাইও। তো যারা বিভিন্ন জাগা তনে আছইন রে বা, আপনারারে আমি ধন্যবাদ জানাই। আর আমরার লগে শামসুদ্দিন আল আজাদ আছইন, ভাই, আমি কিছু দিয়ে শরিক হইব, আপনারাও চাইলে কিছু দিয়ে শরিক হতে পারেন। আলহামদুলিল্লাহ, আমরার লগে হুজুর মানুষ শামসুদ্দিন আল আজাদ, তাইনও শরিক হইবা, সব শরিক হইতাম, সব শরিক হইতাম, সব শরিক হইতাম ইনশাআল্লাহ। আমরা দেখাইয়া দিতাম, আমরা মুসলমান, এক মুসলমান আরক মুসলমানর ভাই, এতিম বাইচ্চারে আমরা দেখাইয়া দিতাম একটা গাড়ি লইয়া, আমরা তার অবস্থার পরিবর্তন করি দেখাইয়া দিতাম। আমরা এতিম বাইচ্চার লাইন কিছু করতাম, এতিম বাইচ্চাইন্তর মুখো হাসি ফুটাইতাম, ঈদর পোশাক হইতো, এরা খাওয়ার ব্যবস্থা হইতো, এরা আর চিন্তা করতো না কালকে সকালে কিতা দি খাইতো, এরা কইতো আমরারও ফ্রিজো মাংস আছে, আমরাও থইছি। ই মেয়েটা কইছে নমাজ পড়িয়া দোয়া করবো, কোরআন তেলাওয়াত করিয়া দোয়া করবো। মাইক্রোফোনর লত ধরো বা। যেরা আমরার লগে বিভিন্ন জাগা তনে আছইন, কে কল দিছলা বা, কইও চাইন ভাইরে। অনেক জাগা তনে আছইন বিভিন্ন মানুষ। আপনারা এখন যদি কেউ কল দেন। তাইন নাম কইতা চাইরা না, তাইন পরিবারও আইয়া ডিরেক্ট সাহায্য করবা। কইরা আমার কোনো অবস্থাতে আমার নাম প্রকাশ করিও না। এক ভাইয়ে কইছইন কোনো অবস্থাতে তান নাম কইতাম না, ই পরিবারে সহযোগিতা করবা। আসলে আল্লাহ তাআলা কবুল করতা। আমি তো আগেও কইছি ভাই সাহেব অকল, আমার ক্রেডিট লাগতো নায়। লাস্ট চাইরটা দেখতাম না নি, আমার কোনো ব্যক্তিগত ক্রেডিট লাগতো নায়। ও ভাই সাহেব, ও মোবাইলটা আতো লও, আবার চাইমু রে বা। আমার ব্যক্তিগত কোনো ক্রেডিট লাগতো নায়, শুধু অতটুকু কইমু, আমি আইছি, আমি পরিবারর গেছে আইছি এতিম বাইচ্চাইন্তরে লইয়া, আপনারার দুয়ারো, আল্লাহ তাআলার দয়ায়, আমরার উছিলায় আল্লাহ তাআলা ই পরিবাররে একটা ব্যবস্থা করতা রে বা। কোনো বেলা যাতে ই সুমনে দেখলে আমারে তার বুকুত নে টাইন মার আঞ্জা করিয়া বিলে ভাই, কইয়া যাতে, হে যাতে কইতো পারে, "ভাই, আপনার উছিলায় মাইনষে আমারে দিছইন রে বা।" আমি কথা দিলাম, ইনশাল্লাহ। আমি প্রাইম সিলেটর নুমান, আমি কথা দিলাম, আমি কথা দিলে কথা রাখি। আপনারা যদি একটা অবস্থা অনুযায়ী দান করইন, যারাও বিকাশও দিরা, আমি আবার লাইভ করিয়া আমি কিতা করলাম কইয়া যাইমু, আমি কিতা করলাম কইয়া যাইমু, কথা দিলাম। লোকটা, লোক 0808 নে কইছো, মানে আরো কিছু নোটিফিকেশন আইছে। কুনু ভাইয়াইন্তে আমার লগে যদি লাইভো মাততায় চাইন, মাততায় পারবায়। আসলে আপনারারে দেখিয়া অনেকে দান করবো রে বা, ফাটাইন আপনারা। লাস্ট চাইরটা নাম্বার 7018, 500 টেকা আইছে। যে ভাই কইছিলা লাস্ট নাম্বার 18, ভাই আপনার টেকা পাইছি আমরা। 7018, 500 টেকা আইছে, আলহামদুলিল্লাহ। আমরার গেছে এক ভাইয়ে 10 টেকা দিছইন, 3018, আলহামদুলিল্লাহ ভাই। ও ভাই, আপনে তো দিছইন ভাই। অনেক মানুষে তো 10 টেকা কেনে, 2 টেকাও দান করে না। দান করার লাগি আল্লাহ তাআলার তৌফিক লাগে, দান করার মতন মন লাগে, দান করার মতন ভালো মন লাগে, হালাল টেকা লাগে। পকেটো হাজার হাজার টেকা আছে, কান্দাত অসহায় এক বেটা, ফকির এক বেটা চা খাইতো চার, ইগুরে চা দেয় না। খাইয়া ঝাড়া মারি আইয়া কয়, "বাবা দেও রে পুত।" ঝাড়া মারি কয়, "বাদ দেও চাইন।" তবে যাচাই বাছাই করিয়া দিতাম, ইটা ঠিক আছে। এক ভাইয়ে 100 টেকা, 100 টেকা পাঠাইছইন, 0933। না ভাই, আমরা অ্যাকাউন্ট নাম্বারো যাইতাম নায় ভাই, আমরা চাইরাম না, এত পরিসরো যাইয়ার না। আমার অ্যাকাউন্ট নাই, বাবা নাই, মা নাই, আইডি কার্ড নাই, ঘরো মোবাইল নাই, আরকজনর নম্বর ক্যাপশনো দিছি, তারা অ্যাকাউন্ট কই পাইতো ভাই? আমি অ্যাকাউন্টও দিতাম নায়, আমি অত বড় ব্যবসায়ী না, অত বড় মানুষও নায়। আমি শুধু আপনারে আল্লাহর ওয়াস্তে কইমু, মায়ার ভাই, যে ভাই অ্যাকাউন্ট চাইছইন, ভাইবো বিকাশো তারারে সহযোগিতা, please, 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 আল্লাহর ওয়াস্তে করিলাইন। এক ভাইর নাম্বার লাস্টে 7018 কইছি, 500 টেকা। এক ভাইর নাম্বার লাস্টে 3018, 10 টেকা। এক ভাইয়ে 3692 লাস্টে 100 টেকা পাঠাইছইন, আলহামদুলিল্লাহ। ই ভাইয়ে কমেন্ট করছইন, পাইছি ভাই। আরো অনেক মানুষ আছইন, আমি মনে হয় ইটা কই দিছলাম, 0933 100 টেকা আইছে, 1363 100 টেকা আইছে, ইগুন মনে হয় কইছি। তো যেরা আমরার লগে আছইন, যেরা আমরার লগে আছইন, আপনারা আমরার লগে থাকতা রে বা, আপনারা আমরার লগে থাকতা রে বা, আপনারা আমরার লগে থাকতা রে বা। আমি বাক্কা সময় আপনারার লগে লাইভো আছলাম। আমার কথায় কাজে কুনু ভুল অইলে আমারে আল্লাহর ওয়াস্তে মাফ করবা। প্রত্যেকরে আমি ধন্যবাদ জানাইয়ার। আর যারা ওয়াদা করছইন, আল্লাহ তাআলায় তারার ওয়াদা পালন করার মতন তৌফিক দান করতা। যারা দান করবা, তারারে আল্লাহ তাআলায় দান করার তৌফিক দান করতা। যারা ভিডিও কমেন্ট করছইন, তারারে আল্লাহ তাআলায় কবুল করতা। যারা ভালা ভালা কমেন্ট করছইন, আল্লাহ তাআলারে স্মরণ করছইন, আল্লায় কবুল করতা। যারা শেয়ার করছইন, ই শেয়ারর উছিলায়, যারা শেয়ার করছইন, ই শেয়ারর উছিলায় বিভিন্ন জাগাতন অনেকে বিভিন্ন দেশ তনে, বিশ্বের বিভিন্ন দেশ তনে, 193টা দেশর বিভিন্ন দেশ তনে দান করবা, বাংলাদেশ তনে দান করবা, তারারে আল্লাহ তাআলায় কবুল করতা। আল্লাহ তাআলায় সবরে দান করার মতন তৌফিক দান করতা। আমিন সুম্মা আমিন। আমি যদি ভুল করি, আমারে আল্লাহর ওয়াস্তে মাফ করবা। যেরা আমার লাইভো আছইন, আল্লাহর ওয়াস্তে একটা একটা শেয়ার করবা। আপনার বন্ধু বান্ধব যারার অবস্থা ভালা আছে, আত্মীয় স্বজন, পাড়া প্রতিবেশী, তারার গেছে আমার নোটিফিকেশন দিয়া কইবা রে বা, প্রাইম সিলটের এক নুমান ভাইর ভিডিও আমরা দেখি, ভালা লাগে কথাবার্তা। ও ভাই আমরার গেছে আল্লাহর ওয়াস্তে দান চাইছইন এতিম বাইচ্চিন্তর লাগিন। তারার আশা, বড় আশা, এতিম বাইচ্চাটারও আশা, তারারও আশা, একটা গাড়ি লইয়া দিতা, একটা অটো গাড়ি, একটা অটো গাড়ি লইয়া দিতাম, ঘরো কারেন্টর ব্যবস্থা করিয়া দিতাম, খানির ব্যবস্থা করিয়া দিতাম। ই বইনটায় কান্দের, ই ভাইটায় কান্দের, ছোট বাইচ্চাটায় কর মাংস দি খাইতো। ইদর পোশাক আল্লায় কবুল করছইন, আমার রাসেল ভাই বুলাগঞ্জর দিবা, আপনারা টেকা দেউক্কা। আমরা কিছু করি, আমরা কিছু করি, আমরা কিছু করি, আল্লায় কবুল করতা। শুরুতে আল্লাহ তাআলারে স্মরণ করছিলাম, পরিশেষে আমি মহান পাক রাব্বুল আলামিনরে স্মরণ করিয়ার। আর আল্লাহ তাআলারে স্মরণ করিয়ার। আমি শুরুত কইছিলাম, দান করতে প্রয়োজন নয় খুব বেশি ধন, দান করতে প্রয়োজন হয় সুন্দর কিছু মন। কেউ যদি কল দিলে, আমার টাইন দিলে, হয়তো সত্যতা যাচাই করতে কইবা যে আমি মোবাইল রাখছি কিনা। আমার মোবাইল লগে আছে, আর আমার মানবিক এক ছোট ভাইর নাম্বার দিছি, অউ কারণে দিছি, তার বাবা মার আইডি কার্ড কই গেছে, তার জানা নাই, মোবাইল নাই, ওলা একটা অবস্থা। আমরা আপনারার টেকা সঠিক জাগাত দিমু, আর আপনারা যারা সরাসরি দিতা চাইরা, আরো বেশি, আরো বেশি, আরো বেশি খুশি অইমু। প্রত্যেকরে ধন্যবাদ জানাইয়া সবার দীর্ঘায়ু, কইতাম পারি না, মাততে মাততে এরান অইগেছে। প্রত্যেকরে ধন্যবাদ জানাইয়া সবার দীর্ঘায়ু, সুস্থতা, নেক হায়াত কামনা করি বিদায় নিচ্ছি। ভালো থাকুন, সুস্থ থাকুন, পরিবার পরিজন নিয়ে ভালো থাকুন। বিশ্বের বিভিন্ন দেশে আগামী কুরবানির ঈদ, আল্লাহ তাআলা সবরে ভালা রাখউক্কা। যারার উপরে কুরবানি ফরজ অইছে, কুরবানি দিবা। এলাকার ভাইয়াইন্তে কুরবানি করলে এরারে কুরবানির মাংস আনিয়া দিবা। প্রত্যেকরে ধন্যবাদ জানাইয়ার, আল্লাহ তাআলা আমারে কবুল করতা, ই বাইচ্চাইন্তরে কবুল করতা, আপনারারে কবুল করতা, প্রত্যেকর নেক হালাল ইনকাম করার তৌফিক দান করতা, আয় রোজগার বলাইয়া দিতা। যারারে আল্লাহ তাআলা আওলাদ দিছইন না আওলাদ দিতা, যারারে আওলাদ দিছইন আল্লাহ নেক আওলাদ সঠিক পথো রাখতা, সঠিক পথে থাকতাম। যারা ভুল করি আল্লাহ তাআলা হেদায়েত দান করতা, সঠিক পথে চলার তৌফিক দান করতা। প্রত্যেকরে ধন্যবাদ জানাচ্ছি। ভালো থাকুন, সুস্থ থাকুন। প্রাইম সিলেটের এই লাইভ এখন পর্যন্ত ছিল, অন্য কোনো লাইভ অন্য কোনো জায়গায় দেখা হবে। এতিম বাচ্চাদের দিকে তাকিয়ে আপনারা সহযোগিতা করুন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সালাম করিলাও সবে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।